สิริสุภมัสดุ พระพุทธศาสนายุกาลจำเดิมเริ่มแต่วันปรินิพพานแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า บัดนี้ล่วงแล้วได้ 2,562 พระพรรษา มีนัยยะเราท่านพุทธศาสนิกชนจะพึงกำหนดนับก็โดยประการฉะนี้ อิโตปลัง เบื้องหน้าจากนี้ไป ก็เชิญมวลหมู่พุทธมามกะเหล่าสักยบุตรทั้งหลาย ได้เงี่ยงหงายโสตประสาทกล่าวแล้วคือหูทั้งสอง ประดุจดังภาชนะทองคอยรองรับรสพระสัทธรรมเทศนา ดังกระผมพระอาตมาภาพจะเป็นองค์แสดงโดยสัจจะเคารพคารวะในธรรมะเป็นอันดียิ่งเทอญ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพพะปาปัสสะ อะกะระณัง กุสะละสูปะสัมปะทา สะกิตตะปะริโยทะปะนัง เอตัง พุทธานะ สาสะนันติ ย่อก่อน สิโรราบก้มกราบพระรัตนตรัยสามองค์คือหลักชัยอันยิ่งใหญ่ในสากล นับถือเป็นที่พึ่งเพียงหนึ่งในดวงกมล ขออานุภาพดลบันดาลให้สมใจปอง ขอนอบน้อมต่อพระผู้มีพระภาคเจ้าผู้สูงล้ำคุณพระธรรมผู้สูงส่งคุณพระสงฆ์ผู้ประเสริฐ จึงก่อเกิดเป็นพระรัตนตรัยให้เราท่านได้กราบไหว้จนปัจจุบันนี้ ขอโอกาสคณะสงฆ์ทุกรูปด้วยความเคารพอย่างสูงยิ่ง เจริญสุขญาติธรรมพี่น้องสาธุชนทั้งหลายทั้งหญิงทั้งชาย เพื่อความสะดวกสบายก็เอามือลง นับจากนี้เป็นต้นไปเราท่านทั้งหลายจะได้ฟังธรรมะแบบประยุกต์แบบปริทัศน์ เรียกว่าเทศน์มหาชาติ วันนี้จะเทศน์ทั้งหมดถ้านับตามกัณฑ์ก็จะประมาณ 19 กัณฑ์ มาดูว่าระหว่างผู้เทศน์กับผู้ฟังใครจะตายก่อนกัน ไม่จบตอนเพลแล้วก็ต่อตอนบ่าย ไม่จบตอนบ่ายก็ต่อตอนกลางคืน กลางคืนไม่จบอาตมากลับก่อนนะโยมนะ ปล่อยให้โยมอยู่วัดเพียงลำพัง วันนี้บ้านโนนสว่างพี่น้องคุ้มวัดนะ เราท่านทั้งหลายถาวรมงคลเนี่ย เราท่านว่าได้ปรารภทำบุญ บุญมหาชาติ บ้านเฮาเอิ้นว่าบุญผะเหวด เป็นหยังอาตมาวางไหนนั่นว่าเทศน์ทั้งหมด 13 กัณฑ์ ยังบ่เพียงพอ 19 กัณฑ์ มาลัยหมื่นหนึ่งกัณฑ์ มาลัยแสนหนึ่ง สองแล้ว สามคาถาพัน สี่สังกาด และนับเข้าบวกเข้าไปอีก 14 กัณฑ์ ปกติมี 13 แต่ทำไมเรียกว่า 14 เพราะกุมารมันมีอยู่สองกัณฑ์ กุมารต้นและกุมารปลาย กุมารต้นตั้งแต่มัทรีฝันร้าย กุมารปลายตั้งแต่มัทรีออกไปหาผลหมากรากไม้ จึงมีสองกัณฑ์ เป็น 14 14 มาบวก 4 เป็น 18 ส่วนกัณฑ์สุดท้ายกัณฑ์ที่ 19 คือเทศน์ฉลอง ส่วนใหญ่ก็จะเป็นเจ้าอาวาสเทศน์ ถ้าสมัยก่อนเด้นะ แต่ทุกวันนี้ก็ขมวดใส่กัน เอาละ เนื้อในของบุญมหาชาติจะเป็นยังไงนั้น ถามว่าเริ่มต้นเดิมทีมันเกิดจากจุดไหนก่อน พระพุทธเจ้าปรารภจะไปโปรดพระประยูรญาติ ไปเทศน์ให้พี่น้องเพิ่นฟังอยู่เมืองกบิลพัสดุ์ ถึงเวลาครบ ถึงเวลาที่บุญพี่น้องจะเต็มแล้ว ท่านก็เสด็จไปที่กรุงกบิลพัสดุ์ ทิฏฐิพระมณกษัตริย์ ทิฏฐิพระจังได พระนี่ก็มีทิฏฐิของพระเด้ บางครั้งบางคราว ยิ่งได้เป็นพระครูขึ้นมานี่หาบ่องนั่งก็บ่ได้เด้ พ่อใหญ่เอ๋ย แม่ใหญ่เอ๋ย ได้เป็นเจ้าคุณขึ้นมานั่งคักคอกเก่าอีกบัดนี่ ไปไสก็ต้อนรับธรรมดาก็บ่ได้เด้บัดนี่ ก็บ่แม่นทุกองค์ดอกหวา พอไปโปรดพระพุทธบิดา เพราะพระนานมารดาของท่านได้ทิวงคตไปนานแล้วล่ะ ตั้งแต่ 7 วันแรก หมู่พี่น้องพระพุทธเจ้าผู้อายุหลายกว่าเพิ่น ย้านได้กราบพระพุทธเจ้า ย้านมาได้ทำความเคารพพระพุทธเจ้า ก็เลยพากันลี้อยู่ในห้อง นี่คือสมมติว่าที่ลับของพระพุทธเจ้ารับเสด็จพระองค์ พากันลี้อยู่ในพุ้นน่ะ ในห้อง บ่อยากออกมา ถ้าออกมาต้องได้ไหว้พระพุทธเจ้า เพราะพระพุทธเจ้าเป็นผู้มีศักดาฤทธิ์ มีพุทธานุภาพ มีอานุภาพอย่างมาก ญาติเหล่านี้ก็ไปหลบในที่พัก พระพุทธเจ้าก็นึกอยู่ในพระทัยว่า ถ้าทำอย่างนี้ญาติของเราคงจะไม่ดวงตาเห็นธรรม คงจะพลาดโอกาสอันเป็นมงคลอันดียิ่ง ก็เลยเสด็จขึ้นไปบนท้องฟ้าเท่ากับลำตาล แล้วเสด็จจงกรมไปมา หมู่ญาติพี่น้องผู้ได้ท้องพ่อโรง อายุน้อยอายุหลายที่บ่มีความถือโต ก้มกราบพระพุทธเจ้า เปล่งพุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ โอ้โห พุทโธ พระพุทธเจ้า น่าอัศจรรย์หนอ เทิงกราบเทิงฮ้อง เทิงกราบเทิงฮ้อง อันหมู่อยู่ในห้องก็เลยคิดว่า เอ้า อิหยังเกิดขึ้นอยู่ข้างนอก ไปเบิ่งก่อนนะ ก็เลยหลั่งออกมาเห็นพระพุทธเจ้าเสด็จจงกรมบนอากาศ เกิดศรัทธาเลื่อมใส หลงกราบหลงไหว้โดยอัตโนมัติ เห็นไหม ลืมทิฏฐิกษัตริย์ ในขณะที่พระเจ้าเสด็จลงมาจากจงกรมเสร็จ ฝนก็ได้ตกลงมา มุงสังกะสีแต่ว่าตกลงมาอยู่ในท้องพระโรงได้เสย ฝนนี้มีสีเหมือนผลทับทิม บักพิลาบ้านเฮา สอง ฝนนี้เวลาตกลงมาไม่ทำให้สถานที่เปรอะเปื้อนสกปรกเหมือนฝนทั่วไป สาม ฝนอันนี้ตกลงมาแล้วคนปรารถนาอยากให้เปียกก็เปียก คนไม่ปรารถนาไม่อยากเปียกก็ไม่เปียก สี่ ฝนนี้ตกลงมาแล้วไม่เคยทำร้ายใครให้เจ็บปวด หรือเจ็บไข้ ห้า หม่องอื่นบ่ตก ตกแต่ในวงญาติของพระพุทธเจ้า อ้าว คือแปลกแท้ซะเด้บัด พระก็แปลก โยมก็แปลก ก็เลยลุมกันไปถามพระพุทธเจ้าว่า ฝนนี้มันฝนอะไร คือแปลกแท้ข้าน้อย พระพุทธเจ้าก็เลยตรัสว่า ฝนนี้มีชื่อว่าฝนโบกขรพรรษ ไม่ได้ตกที่ตรงนี้ครั้งนี้เท่านั้น ในสมัยเราเป็นพระโพธิสัตว์นามว่าเวสสันดร ฝนนี้ก็ได้ตกลงมาครั้งหนึ่งแล้ว หมู่ญาติหมู่ภิกษุก็เลยบอกว่า คันซั่นพระองค์ก็เว้าให้ฟังแหน่เป็นหยัง เรื่องมหาชาติ นี้คือที่มา ถ้าฝนไม่ตกพระพุทธเจ้าก็ไม่ได้ตรัสเรื่องนี้ เอามาบ้านเฮาบาดนี้ ประเทศไทยแบ่งเป็นสี่ภาค ภาคกลาง กรุงเทพพระมหานคร เวลาเขาจะเทศน์พระเวส หรือเทศน์มหาชาติ เขาจะเทศน์หลังจากออกพรรษาพร้อมกับกฐิน ใต้กะเทศน์คือกันกับพวกภาคกลาง ทางพุ้นบาดนี้ ทางเหนือ เพิ่นสิเทศน์ในช่วงเดือน 12 เดือนยี่เป็ง ยี่เป็งว่าเดือน 12 ลอยกระทง กะหลังออกพรรษาคือกัน นี่คือบุญมหาชาติ หรือว่าธรรมหลวง แต่อีสานบ้านเฮาเดือน 3 เดือน 4 เดือน 5 ก็ยังจัดอยู่ เดี๋ยวนี้ก็เดือนจะ 5 เข้ามาแล้วเนี่ย เดือน 4 เดือน 5 เนี่ย จัดบุญมหาชาติ นี่คือที่มาของการเริ่มเรื่อง แล้วฝนโบกขรพรรษห้าอย่างนั้นหมายถึงหยัง บ่แม่นฟังเอาเกิดม่วนซื่อๆเด้ ฝนนั่นสีแดงเหมือนกับเพชรพลอย ฝนทับทิม ฝนนั่นตกลงมา ผู้ปรารถนาอยากเปียกกะเปียก ผู้ปรารถนาบ่เปียกกะบ่เปียก มันคือหยัง ประการที่หนึ่ง ฝนตกลงมา สีของฝนนั้นเหมือนกับผลทับทิม หรือว่าสีแดง กับผลบักพิลากับเพชรพลอย หมายถึงพระพุทธเจ้า คนมีบุญจะหน้าตายิ้มแย้มแจ่มใส จะเป็นบุคคลผู้มีอมแดง หน้าตาอมแดง มีเลือดเส้นเลือดไหลงาม มหาปุริลักษณะครบสมบูรณ์ประการ นั้นคือตัวพระพุทธเจ้า อันที่หนึ่ง อันที่สอง ฝนตกลงมาแล้ว ผู้ปรารถนาอยากให้เปียกกะเปียก ผู้ปรารถนาบ่เปียกกะบ่เปียก เหมือนธรรมะของพระพุทธเจ้า เบิดบ้านโนนสว่างมีส่ำนี้บ่ เบิดบ้านอีบ่ ผู้ปรารถนาอยากให้เปียกก็นั่งอยู่นี่แหละ นี่ อีพ่อรองนายก อีแม่เฮามานั่งเนี่ย มานั่งแต่เช้า ผู้คนเอาท่านกลับบ้านอยู่บ่ลงกันทยอยมาเนี่ย นี่คือผู้ปรารถนาอยากให้เปียก ผู้ปรารถนาบ่ให้เปียก บัดนี้ยากนำอ้อย ยากนำ ส.ส. ยากนำหาเสียง ยามสิกาอยู่ในบ้านพุ้นน่ะ แต่โคบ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 พุ้นน่ะ นั่นคือผู้ปรารถนาบ่อยากให้เปียก เหมือนธรรมะเข้าหูแล้วก็ทะลุออกไป ประการที่สาม ฝนโบกขรพรรษตกลงมาแล้ว ไม่ทำให้สถานที่เปรอะเปื้อนสกปรก ฝนธรรมะของพระเจ้าบ่มีให้ผู้ใดตกต่ำต้อย บ่มีเฮ็ดให้ผู้ใดสกปรก มีแต่สะอาดสะอ้าน เห็นบ่ แต่ละคนก็ยึดหลักพระพุทธเจ้า ยึดหลักธรรมะของพระเจ้าหาเสียง เราจะไม่โกงกิน เราจะถือสัจจะ พกง่าย ใช้คล่อง พุ้นเด้ยาย ช่วยชาติชูศาสน์กษัตริย์ ข จัดคนพาล อภิบาลคนดี เน้นหนักความอยู่ดีกินดี เพื่อน้องพี่ชาวประชา อย่าลืมเบอร์ 1 เบอร์ เห็นบ่ ออกจักเป็นไผเป็นไผ วุ่นวายเบิด ช่วงนี้เป็นช่วงเขาไหว้เฮาตัวยาย ผู้ใดเข้ามาก่อนนี่เฮาบ่ต้องไปถามไหว้มันยาก เห็นปั๊บ อ้าว สวัสดีครับยายครับ สวัสดีครับ ตาครับ สวัสดีครับ เลย สวัสดีครับ สวัสดีครับ เลย เก็บลงมานำก็ซวยอีกบัดนี้ เอาก่อนสิตกก็เอาลมมานำบัดเนี่ย ว้าย อีแม่ข่อยเอ๋ย คันมาค่อยก็บ่ว่าดอก มาแฮง บัดเดียวเปิดไปเบิดเลย สังกะสอบสังกะสีก็ได้ เฮือนซานล่มคว่ำไปเบิดเลย นั่นฝนทั่วไป แต่ฝนโบกรพัดไม่เคยทำอย่างนั้น ประการสุดท้าย ฝนโบกรพัดตกอยู่ในเฉพาะวงของพระพุทธเจ้า หมายความว่า คันบ่เคยเฮ็ดบุญนำกัน จ้างให้ก็บ่ได้มาพ้อกัน คันบ่เคยทำกรรมร่วมกันมา จ้างให้ก็บ่เคยมาสร้างกรรมต่อกัน เพราะเราสร้างกรรมสร้างบุญสร้างกุศลมาร่วมกัน กรรมดีก็อยู่นำเฮา กรรมชั่วก็อยู่นำเฮา โบราณเพิ่นยังบอกว่ากรรมกรรมนี้มีกรรมดีกรรมชั่ว ครัวได้แก้วกรรมแล้วอย่าสู่วาง ดีบ่ดีก็เฮาสร้าง งามบ่งามก็เฮาแต่ง เฮาบ่เฮ็ด เฮาบ่สร้าง เฮาบ่ฮ่ำ เฮาบ่เฮียน มันสิได้ผลจั่งใด อยากถืกเลขแต่บ่ซื้อเลขจักเทื่อก็บ่ถืกแล้วยาย ถืกก็ถืกกินบัดเนี่ย ทำบุญก็ขอแต่ถืกรางวัลที่ 1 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 เพิ่นก็สิถ่าคือกันล่ะยาย เอ๊ะ คันมันให้มันถืกแล้ว มันสิบ่เป็นลมตายบ่น้อ เพิ่นก็สิคิดอยู่เด้เนาะยายเนาะ ว่าบ่ให้ถืกดอกเว้ย ซั่นเด้บัดนี้ อันคิดอีกจังหนึ่งว่า คันถืกแล้วมันสิเฮ็ดตามคำเว้าบ่น้อ บ่ลางคนน้องยายเนาะ ไปขอพระ พระก็บอก พอถืกมาแล้ว ยาย เจ้าไปซอยพระในติตา คือถืกเลขพระเพิ่นบอก ฝันเองเด้ล่ะ ผีก็เอาตัวมันยาย ป๊าด กูไปเข้าฝันคักๆ บอกให้ไปทำบุญนำกูเนี่ยเด้อ ไปคุยไปบ่นั่นคุยบ่นี่ ว่าสิเฮ็ดบุญนั่นเฮ็ดบุญนี่ แก้เข้าหา คันมันถืกอีหลี บ่ถืกมา ฝันเองเด้ล่ะ ผีก็มาเมียนเอาซะตัว นั่นคือเว้าเรื่องฝนโบกรพัดให้ฟัง หมายถึงพระญาติของพระพุทธเจ้าเคยทำบุญร่วมกันมา เอา เริ่มขึ้นกัณฑ์แรก บัดนี้ยาย กัณฑ์มาลัยหมื่น มาลัยหมื่นเป็นหยังคือตั้งชื่อว่ามาลัยหมื่น ผู้ลางคนเว้าง่ายๆ ว่ามาลัยหมื่นกับหลวงพ่อมาลัยนี่ว่าซั่นว่า หมื่นองค์ว่าซั่นว่า โอ้ย ตอบง่ายบ่เนาะยายเนาะ มาลัยหมื่นนี่หมายถึงเรื่องพระรูปหนึ่ง ท่านอยู่ประเทศศรีลังกาเป็นพระอรหันต์ หลังจากท่านไปบิณฑบาตกลับมา ท่านก็มานึกถึงคำพูดของโยมก่อนจะใส่บาตรว่า สาธุเด้อ ขอให้ผลข้าพเจ้าได้ทำบุญครั้งนี้ อุทิศไปหาญาติพี่น้องของข้าพเจ้าผู้วายชนม์เนี่ยเด้อ คันยังมีความทุกข์ก็ขอให้พ้นจากทุกข์ คันได้มีความสุขก็ให้สุขยิ่งๆ ขึ้นไป เพิ่นก็เลยมานั่งคิดว่า เอ อันผู้ตายไปแล้วมันลงนรกอีหลีอยู่ติ ตายไปแล้วมันขึ้นสวรรค์อีหลีอยู่ติ บ้า อยากไปเบิ่งลองเบิ่งดูเว้ย เพิ่นมีฤทธิ์เด้ วันหนึ่งก็เลยออกรับบิณฑบาต ไปเห็นพ่อใหญ่หนึ่งกำลังเก็บบัวแดง กำลังสิไปแกง ไปขายตามท้องตลาด เหลือแค่ขายกับแกงกิน ก็เลยไปส่องดูบาตรของพระ แต่ก่อนฝาบาตรพระบ่มี มีแต่บาตรถือไปเลย ก็ไปเห็นบาตร ไม่มีอะไรในบาตร ก็ว่าพระรูปนี้ยังไม่ได้อะไรเลย ก็เลยขดบัวให้ถวายพระ เพื่อต้องการถวายพระเป็นภัตตาหาร พอเอาบัวไปปั๊บ หลวงพ่อก็เลยให้พร เอวังโหตุ ว่าสมันได้ยายให้พร หลังจากให้พรว่าเอวังโหตุ สิ่งที่ท่านปรารถนาจงสำเร็จเทอญ ทีนี้พระมาลัยก็เลยว่า หลวงพ่อเนี่ยรูปนี้ก็เลยมานั่งคิดว่า หลังจากฉันบัวที่เขาถวายมาแล้วส่วนหนึ่ง ส่วนดอกที่มันเหลือเนี่ย มื้อนี้แหละสินำบุญกุศลของพ่อใหญ่เนี่ย ให้ได้ผลหลายที่สุด ก็เลยนำดอกบัวนี้จะขึ้นไปบนสวรรค์ เพื่อจะไปบูชาพระเกศแก้วจารมณี ซึ่งอยู่ในสวรรค์ชั้นดาวดึงส์ พอเหาะไปปั๊บคิดนั่งฌาน นั่งอยู่แบบนั่งเข้าสมาธิ นั่งไปนั่งมาก็ปึ๊บไปแล้ว โดยแรงฤทธิ์ ไปโผล่อยู่สวรรค์พุ้นน่ะ ชั้นดาวดึงส์ เทวดาพากันเหาะมาบัดนี้ เหาะมาปั๊บเห็นพระแล้วอ่อนยวบลงเลยบัดนี้ บ่ข้ามหัวเพิ่นเด้ ลงมากราบลงมาไหว้ ท้าวสักกะคือพระอินทร์ก็เลยบอกว่า เอ พระองค์นี้บ่แม่นพระธรรมดาจะขึ้นมาอยู่นี่ได้นี่ ก็เลยเข้าไปถามว่าพระคุณเจ้ามาแต่ทางใด ก็เลยว่าอาตมามาแต่เมืองมาลัย มาลัยเป็นเกาะเกาะหนึ่งอยู่ในประเทศศรีลังกา อาตมามาแต่เมืองมาลัย แม่นมาหยัง หนึ่ง มาถวายสักการะพระเกศแก้วจารมณี ที่ประดิษฐานนะ พระเกศแก้วพระพุทธเจ้า พระเขี้ยวแก้วพระพุทธเจ้า แล้วก็พระโมลีของพระเจ้า สอง เพื่อจะมาถามเทวดาว่าเป็นหยังเทวดาชั้นนั้นชั้นนี้พากันเฮ็ดบุญกุศลหยังก็ได้มาอยู่ ในขณะที่กำลังนั่งรอมวลเทวดาทั้งหลาย มีเทวดากลุ่มหนึ่งเหาะมา เหาะเวินเวินเวินมา นับเบิ่งแล้ว หนึ่ง สอง สาม สี่ ห้า หก เพิ่นเป็นแถวแล้วนับง่ายนะ แถวละ 1,000 ก็เลยนับ 1,000 2,000 3,000 4,000 5,000 ครบ 10 พอดี 10 แถว แถวละ 1,000 10,000 ก็เลยถามว่า เทวดาตนนี้เป็นหยังคือมีบริวารหลายอยู่ตั้ง 10,000 พระอินทร์ก็เลยบอกว่าเทวดากลุ่มนี้ทำบุญสุนทานในขันสมัยเป็นคน เคยให้อาหารปูปลา ให้อาหารคนทั่วไป คนเดินทางไกล ให้อาหารคนเจ็บคนป่วยโดยบ่ว่าเป็นพี่เป็นน้องเจ้าของ พวกนี้ตายไปก็ได้บุญกุศล สร้างก่อ สร้างเฮือนสร้างซาน ซอยหมู่ซอยเพื่อนซอยฝูง พวกนี้ก็เลยได้บุญกุศล ก็เลยได้มีบริวาร 1,000 10,000 นี่แหละที่มาของมาลัยหมื่น หมายถึงเทวดามีบริวาร 10,000 บัดมาลัยแสนมาเนี่ย มาอีกกลุ่มหนึ่งใหญ่กว่าเก่าอีกบาดเนี่ย เข้าแถว แถวละ 10,000 มี 10 แถว ก็เลยนับได้ว่า 100,000 ก็เลยว่าหมู่เนี่ยทำบุญสุนทาน บ่โหดร้าย บ่มือไว บ่ใจเลว บ่พูดปด บ่หมดสติ หมู่นี่ถือสัตย์ตัดโกรธเว้นโทษทางวาจา อ่อนน้อมถ่อมกายา ให้ทานเถิดหนา เคารพสกุณา เลี้ยงดูบิดามารดาให้ดีเลิศ หมู่นี่บ่ผิดศีลผิดธรรม รักษาศีลอุโบสถ ปฏิบัติธรรมเป็นเบื้องต้น ก็เลยมีบริวารลูกน้อง 100,000 โอ้ ศีลอุโบสถมันเรื่องเล่นๆ ต้น มีบริวารจัง 100,000 อันซุมเฮานี่คันมีบริวารหนึ่งคนก็ยังพอไคน้อยยายเนาะ หนึ่งคนก็พอได้ซอยเด้ คันเมื่อยปั๊บ นี่เห็นบ่ บักน้อยๆ มันมีบริวารนั่น บริวารนั่นน่ะ ผู้กำลังป้อนมันอยู่นั่น บริวารหนึ่งคนเนี่ยมันก็ยังได้กิน เห็นบ่น่ะ ถ้าได้กินพร้อม ปานนั้นก็ยังเอาแนวมัดขาไว้อยู่ แนวมัดขา มันก็บ่กล้าไปไกลเด้ แนวมัดขาไว้ นั่นคือบริวารหนึ่ง อันนี้บริวารตั้งแสนพุ้นน่ะ อีแม่เอ๋ย เฮ็ดงานก็ไว ใช้เฮ็ดงาน ปุ๊บปั๊บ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  ซอยกัน เห็นบ่ อันซุมเฮาบริวารนี่บ่ อีพ่อเพิ่นพาเฮ็ดศาลาก็บริวารหลาย เห็นบ่ ผู้จองผ้าก็ปุ๊บปั๊บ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  ผู้จองสังฆาปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บ ช่างก็บ่ได้จ้าง อีพ่อว่าก็มีแหน่อยู่ดอก แต่ว่าส่วนมากช่างออกช่างแอก เห็นบ่ ปุ๊บปั๊บปุ๊บปั๊บปั๊บ นั่นบริวารเพิ่นเด้ นั่นก็เลย คันบ่แม่นบริวารจ้างมาให้ เว้ามันก็บ่เอาดอกว่า มันไปเอาเงินมาว่าแยง ก็ไปออกให้แล้วเพิ่นแล้ว มันถามเอาเงินก่อนแล้ว นั่น เห็นบ่ บริวาร อันนี้มีบริวาร 100,000 นี่คือที่มาของมาลัยแสน บาดนี้เพิ่นเว้าเรื่องพระมาลัยอีกว่า หลังจากเพิ่นไปสวรรค์แล้ว เพิ่นบ่ไปถิ่มซื่อๆ บัด เพิ่นไปพ้อเทวดา ต่อมามีเทวดาตนหนึ่งบัดมากับบริวารบักหลาย นับก็บ่ถ้วน นับแล้วก็หลง นับแล้วก็หลง อันนี้เทพธิดามาแต่ทางใดเนี่ย นับแล้วก็หลง นับแล้วก็หลง ห้วย คือบ่หลายแต่ละนอ พระอินทร์ก็เลยรายงานว่า เทพบุตรตนนี้ชื่อว่าอริยเมตไตรยเทพบุตร ผู้สิได้มาเกิดเป็นพระพุทธเจ้าองค์ที่ 5 อีก 5,000 ปีต่อไปเนี่ย ชื่อของตอนนี้เพิ่นเป็นเทพบุตรอยู่สวรรค์ชั้นดุสิต เพิ่นก็มาไหว้พระเกศแก้วจารมณีคือกัน โอ้ย คันได้มาก็ถามในเถาะว่าซั่นว่า หลวงพ่อมาลัยก็เลยจับเข่าคุยกับอันเทพบุตรศรีอริยเมตไตรยว่า ผู้ใดสิได้มีโอกาสเกิดขึ้นในศาสนาของท่านน้อ และเฮ็ดจั่งใดจึงสิเกิดขึ้นในศาสนาของท่านได้ เพราะว่าได้ยินว่าศาสนาของพระท่านเนี่ย เป็นศาสนาที่เพอร์เฟกต์ สมบูรณ์ เพอร์เฟกต์แปลว่าสมบูรณ์ สมบูรณ์ที่สุด คันจนก็บ่มี คนมีศีลมีธรรมเบิด มีผัวเมียผู้เดียว อยู่กันมีความสุข ไปไสมาไสบ่มีโจรผู้ร้ายเกิดขึ้น ผู้ใดบ่มีอยู่มีกิน บ่มีของซื้อของ เอาไม้ไปหมิ่นอยู่ต้นกัลปพฤกษ์สี่มุมเมือง แม่นผู้ใดเนี่ยล่ะสิได้มาเกิดขึ้นในศาสนาพระองค์แน่ เทพบุตรอริยเมตไตรยก็เลยบอกว่า คนสิได้เกิดขึ้นในศาสนาของโยม เพราะตอนนั้นเพิ่นเป็นเทพบุตรอยู่ในเว้ากับพระ หนึ่ง ให้ทาน ประหารกิเลสคือรักษาศีล สวมแว่นวิเศษก็คือฟังเทศน์ฟังธรรม ให้ทานประหารกิเลส สวมแว่นวิเศษคือพระธรรม คือศีล สมาธิ ปัญญานี่ล่ะ และสำคัญทานศีลภาวนาเนี่ย ต้องบ่เฮ็ดห้าอย่างต่อไปนี้ ว่าซั่นว่า เอ้า บ่เฮ็ดหยังแหน่ มันก็เลยถามคืน หนึ่ง บ่ฆ่าพ่อ เพิ่นเอิ้นว่าอนันตริยกรรมห้า สอง บ่ฆ่าแม่ สาม บ่ฆ่าพระอรหันต์ สี่ บ่ทำลายพระพุทธเจ้าจนโลหิตห่อ ห้า บ่ยุแย่บริษัททั้งสี่ เทิงพระสงฆ์ ภิกษุ ภิกษุณี แม่ขาว อุบาสิกา อุบาสก ให้ผิดกัน คันบ่เฮ็ดห้าอย่างได้เกิดขึ้นศาสนาของพระพุทธเจ้าแน่นอนเลย องค์ที่ห้า และสำคัญบาดเพิ่นว่าอีกเด้ ต้องฟังเทศน์ 13 กัณฑ์ พันพระคาถาเรื่องบุญมหาชาติ ให้จบในมื้อหนึ่งวันหนึ่ง คันปวดแฮงๆ บ่แม่นบ่ให้ลุกเด้อ ยาย คันสิลุกกูย้านเกิดบ่ทันศาสนาพระศรีอาน กูสินั่งแม่นอยู่นี่ล่ะ ปวดขี้ปวดเยี่ยวก็ได้บ่ มาเฮาก็นั่งฟังนี่แหละ เมื่อยก็สลับสับเปลี่ยนเอา ขากันก็แต๊กๆๆๆ เป็นเข็มขี้เหล็กเอา ฉะนั้น เพิ่นก็เลยเข้าใจเรื่องนี้ ก็เลยนำเรื่องนั้นมาเว้ากับมนุษย์ฟัง เรื่องในสวรรค์ บัดนี้เพิ่นไปสวรรค์แล้ว เพิ่นมานั่งคิดอีก เอ๊ะ นรกมันมีอีหลีบ่เนาะ ก็เลยไป ไปปั๊บ ไปโผล่หม่องใดก็บ่โผล่ ยายเอ๋ย หลวงพ่ออยู่เมืองมาลัย หลวงพ่ออรหันต์ โผล่ขึ้นหม้อกระทะ บอกเขากำลังต้มคนเดือด บบบ แต่ว่าเป็นปราสาทแก้ว เป็นกุฏิแก้ว เหลื่อมระงับระงิบงามบักแฮง พอโผล่ขึ้นมาปั๊บ ไฟนรกดับ บัดนี้ยาย บึ้ม ยมทูต นายนิรบาล พากันโทรศัพท์กันวุ่นเลย ก็บ่มีดอก แต่ข้อยเว้าใส่ออกมันคือซื่อยาย พากันส่งโสรกิจ เป็นหยังไฟคือดับ เป็นหยังเครื่องประหัตประหารคือบ่ปง เลื่อยเคยเลื่อยอยู่ดีๆ ก็บ่มีคม หนามงิ้วเคยออกหนาม ให้ทรมานสัตว์พวกผิดศีลผิดธรรม พวกโหดร้าย มือไว ใจเร็ว พูดปดหมดสติ ผิดศีลห้า ผิดศีลแปด ทำกรรม เซาทรมาน ไอ้พวกอยู่หม้อนรกฮ้อน ฮ้อน ฮ้อน ต้มเปื่อยแล้วก็ตายแล้วก็เกิดใหม่ ตายแล้วเกิดใหม่ ตามแรงตามกรรม เย็นแม่ยายมื้อนั้น หม้อกระทะเย็นจ้อยจ้อย เอ๊ะ แม่นหยังเกิดขึ้น ลูกน้องก็เลยไปรายงานว่า มีพระองค์หนึ่งโผล่ขึ้นมาบนหม้อกระทะ ก็เลยเข้าไปถามว่า ห่วย บ่แม่นธรรมดาเด้อองค์นี้ ว่าซั่นว่า ท่านเป็นไผน้อ อาตมาเป็นพระในพุทธศาสนา มาเพื่อต้องการอยากสอบถามหาความจริง ว่านรกมีจริงบ่ ไอ้คนทำบาปทำกรรมได้รับผลอีหลีบ่ อาตมามาแต่เมืองมาลัย ประเทศศรีลังกา นายนิรบาลยมทูตก็เลยบอกว่า โอ้ย กะซั่นกะ เดี๋ยวกับผมสิพาท่านออกหาเลาะหมู่ที่ทำกรรมขุมต่างๆ ไปพ้อหลุมนี่ ไปพ้อหลุมนั่น ไปพ้อหลุมนี่ สัตว์นรกก็ดีใจพาต้อนรับหลวงพ่อมาลัยอย่างคัก เพราะว่าหยัง เพราะว่าเขาบ่ได้สร้างกรรม และบ่ได้ทรมานในมื้อนั้น มื้อนั้นเป็นมื้อฟรีสไตล์เลย นักโทษหนักๆ ก็ได้ออกมาเบิ่ง พวกกำลังทำโทษหม้อกระทะทองดงทองแดง พวกเลื่อยพวกปาดกบฏมาสบาย มาเข้าหาพระได้ จนบางคนว่า หลวงพ่อ นิมนต์มาดูๆ แหน่เด้อ มายามใดหม้อกระทะเย็นนำนั้น มายามใดสุผู้ข้าบ่ได้ทรมาน มาดูๆ แหน่เด้อ เห็นบ่ บอกหลวงพ่อมาลัย จากนั้นก่อนสิกลับ หมู่นี่ก็เลยถามว่า หลวงพ่อมาแต่บ้านเมืองใดเนาะ ก็คือบ้านเฮาถามนี่แหละ คันผู้บ่รู้จักพระ อาตมามาแต่เมืองมาลัยโยม อยู่เกาะประเทศศรีลังกา โอ้ย ข้าน้อยก็มาแต่เมืองมาลัยคือกัน ตายแล้วบ่เคยทำคุณงามความดี ฝากพี่น้องข้าน้อยแหน่เด้อ ลงไปนี่บอกเฮียนนั่นหลังนั่นให้แหน่ ให้ทำบุญสุนทาน อย่าประมาทคือผู้ข้าผู้เป็นเจ้าบ้านเด้อ หลวงพ่อมาลัยลาวก็รับปาก นั่นล่ะ ที่มาของมาลัยหมื่นมาลัยแสน หมายถึงพระมาแต่เมืองมาลัย เทวดามีบริวาร 10,000 เทวดามีบริวาร 100,000 นี่แหละที่มาของมาลัยหมื่นมาลัยแสน จบสองกัณฑ์ อนุโมทนาสาธุตีฆ้อง สาธุ บุย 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 ไปตีเองก็ได้ยาย อ้าว กัณฑ์ที่สาม คาถาพัน กัณฑ์ที่สี่ สังกาส เทศน์ พุดพุดพุดเลยได้ บ่ทันได้เข้าจักกัณฑ์อยู่เด้เนี่ย ทศพรบ่ทันได้เริ่มอยู่ คาถาพัน มีผู้ไปนับคาถา ในเรื่องพระเวสสันดร ได้ทั้งเบิดพันพระคาถา แต่นี่ก็ยังมีการขัดแย้งกันอยู่ พระมหาสมณเจ้ากรมพระยาวชิรญาณ โนรส แล้วก็อีกองค์หนึ่ง ชิโนรส เพิ่นไปนับเบิ่งแล้ว ไปไล่เบิ่งแล้ว 1,000 ต้นๆ ยาย มันบ่แม่น 1,000 เป๊ะเลย 1,000 กว่าๆ แต่ว่าคาถาพันหมายความว่า คาถา เอาง่ายๆ เนื้อเรื่องคาถานี่ที่เขียนลงไปเนี่ย ในมหาชาติหลายที่สุดใน 10 ชาติ ก็คือมหาชาติเวสสันดร ใหญ่ที่สุด หลายที่สุด ทั้งเบิดทานของพระพุทธเจ้า ของพระโพธิสัตว์เฮ็ดมานี่ สมบูรณ์สุดก็ตอนเป็นเวสสันดร เฮ็ดทั้ง 10 ทัศเลย มีทั้งหมด 1,000 พระคาถา เลยเอิ้นว่าคาถาพัน บ้านเฮาก็เลยนิยมบัดนี่ เฮ็ดหยังก็มีพัน พัน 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 ดอกก้านของไปเอามาแต่โคกแต่ป่ามาประดับ 1,000 ดอกไม้สีแดง 1,000 ดอกไม้สีเหลือง 1,000 ดอกไม้สีเขียว 1,000 ดอกไม้สีสิ่ว 1,000 อย่างละพัน อย่างละพัน แม้แต่ยามมื้อเช้าก่อนสิเทศน์พระเวส ก็มีการแห่ข้าว 1,000 ก้อน เห็นบ่ บ่ได้แก่แห่ข้าว 500 ก้อนเด้ยาย บ่ได้แห่ข้าวก้อนหนึ่งเด้ แห่ข้าว 1,000 ก้อน ปั้นมาแต่ละบ้านก็แห่มาร่วมกันอยู่วัด พาลูกพาหลาน นะโม นะไม พระไตรปิฎก ยกขึ้นใส่ ค่ายไข่ค่ำคู่คร่ำมหาชาติ ห้าห้าห้าให้ว่าไปจนจบ เห็นบ่ นั่นคือข้าว 1,000 ก้อน นี่ที่มาของคาถาพัน คือมีคาถา 1,000 ในทั้งเบิด ตั้งแต่กัณฑ์แรกฮอดกัณฑ์สุดท้าย ลองไล่เบิ่งเด้อ ทศพร 19 จนฮอดนครกัณฑ์ 48 ไล่ทั้งเบิดใส่กันสิครบ 1,000 พระคาถาพอดี นี่แหละที่มาของคาถาพัน อนุโมทนา จบง่ายๆ บุย ต่อไปสังกาส กัณฑ์ที่ 4 ยายว่าเนี่ย โอ้ เทศน์คราวเดียวได้สี่กัณฑ์นะยาย สังกาส สังกาสแปลว่าบอกลักษณะ หรือบอกเรื่องราวของพระพุทธศาสนา ตั้งแต่ต้นจนปัจจุบัน ตั้งแต่ต้นแต่พระพุทธเจ้าเสด็จจุติประสูติ จนออกเป็นเฮือนซาน อายุ 16 ปีแต่งงาน จนออกบวช 29 ปี สุดท้ายท้ายสุด จนได้ตรัสรู้ปรินิพพาน 80 พระพรรษาที่เพิ่นอยู่ บาดนี้ไล่มาประวัติเพิ่น จนศาสนาของเพิ่นอยู่ 5,000 ปี ก็เลยสิเว้าเรื่องรวมๆ ว่า ศาสนาของเพิ่น 5,000 ปีเนี่ย ก่อนบั้นท้ายตอนนี้ฮอด 2,600 กว่าปีแล้ว นับจากพระพุทธเจ้าปรินิพพานไป 100 ปี เพราะพุทธศักราช 1 เขาเริ่มจากพระพุทธเจ้าปรินิพพานไปแล้ว 100 ปี เขาจึงเอิ้นพุทธศักราช 1 ฉะนั้นจึงนับเอา 2,500 ไปบวกอีก 100 เป็น 2,662 ปีเนี่ย พระพุทธเจ้าจากไป นับใส่ 100 ที่เขาบ่ได้นับใส่พร้อม ศาสนาพระองค์สิมีความเคลื่อนไหว จนสิเบิดยุค 5,000 ปี ถามว่ามีหยังเสื่อมแหน่ มันจั่งสิเสื่อม มีหยังหายไปแหน่ มันจั่งสิเบิด เพิ่นว่ามีไว้อยู่ห้าอย่าง ในปฐมสมโพธิ ว่าในปฐมสมโพธิก่อน หนึ่ง ปริยัติอันตรธาน สอง ปฏิบัติอันตรธาน สาม ปฏิเวธอันตรธาน สี่ ลิงคะอันตรธาน ห้า ธาตุอันตรธาน หนึ่ง ปริยัติอันตรธานคือหยัง ผู้ที่เป็นพุทธศาสนิกชน พุทธบริษัทสี่ บ่ท่อง บ่จำ คำสวด คำสอน บทสวดมนต์ พระเณรบ่เรียนนักธรรมตรี โท เอก เปรียญธรรม บ่ได้เกี่ยวกับฝ่ายโลกเลยเด้อีแม่ ม.1 ม.2 บ่ได้เกี่ยวเลย เน้นธรรมอย่างเดียว บ่ได้ศึกษาบทสวดมนต์ บ่ได้ศึกษาพระไตรปิฎก นี่ล่ะปริยัติอันตรธาน คันบ่มีจบเลยประเทศไทย ประเทศนอกก็ตาม สอง ปฏิบัติอันตรธาน อีแม่อีพ่อบ่มีการปฏิบัติธรรม บ่มีการฟังธรรม บ่มีการปฏิบัติธรรม ระดมธรรมบ้านนั่น ระดมธรรมบ้านนี่เริ่มเบิดไป โอ้ย บ่ต้องเฮ็ดดอก เฮ็ดแล้วก็บ่เห็นถึงนิพพาน บ่ไปดอก บ่เฮ็ดดอก บ่ไปดอก ขี้คร้าน โอ้ย ยาก เอิ้นไผก็ยาก พอบ่เฮ็ดแล้วบัดนี้ ปฏิบัติอันตรธานก็บ่มี เห็นบ่ งานบวชชีพราหมณ์ปฏิบัติธรรม เนกขัมมะบารมี เนกขัมมะ นั่น บ่มี นั่นคือปฏิบัติอันตรธาน ศาสนาจะเริ่มเสื่อม อันที่สาม ปฏิเวธอันตรธาน ผลของการปฏิบัติบ่มี เฮ็ดไปแล้วก็คิดว่าเจ้าของบ่ฮอดพระอรหันต์ เฮ็ดไปแล้วก็บ่หลุดพ้นทุกข์ กิเลสกูยิ่งเพิ่มขึ้น เพิ่มขึ้นหลายกว่าเก่า เฮ็ดแม่มันโลดเว้ยนะ นี่คือปริยัติอันตรธาน ปฏิบัติอันตรธาน และปฏิเวกอันตรธาน พอลงมือเฮ็ดแล้ว คิดว่าผลมันบ่มี เรียกว่าปฏิเวก ปฏิเวกแปลว่าผล ก็เลยบ่เฮ็ด อันที่สี่ ลิงคะอันตรธาน อันหมู่พระหมู่เณรบวชแล้ว เอ้ย บวชแล้วก็บ่รวยเว้ย บางบ้านก็อาหารกินบ่แซ่บ บวชได้แล้วก็บ่ถึงนิพพาน บวชตั้งนานแล้วก็บ่ฮอดจักเทื่อ ได้เฝ้าแต่ศาลาให้โยม บ่ตามใจก็เครียด บวชแม่นเอาไว้ สึกเอาไว้ กูงานนี่ พุ้นเด้ บัดซุมเฮาบัดนี้ พระก็อยากสึก อันซุมเฮาก็บ่ส่งลูกส่งหลานมาบวชบัดนี้ ลิงคะแปลว่าเพศ บ่สืบทอดพระศาสนา กฎหมายเขาก็มาคุ้มครอง บ่ให้คนจบ ม.3 บวช ต้องจบ ม.3 ก่อนจังบวช คันบ่จบฮอด ม.3 บ่ให้บวช เบิ่งดูยาย เณรก็บ่มีหลายซุมื้อนี่ หายาก วัดข้อยก็ 8-9 ปีแล้วบ่มีเณร แต่กี้ 20 30 แต่ครบๆ อยู่ เดี๋ยวนี้เบิดแล้ว เขาจัดการเณร ต่อไปนี้ยิ่งผู้ใดสิบวชพระบัดนี้ ยากอีก ต้องไปขอหนังสือจากตำรวจ มีคดีบ่ คันบ่มี คันมีก็บ่ให้บวช เพราะว่ามีสองสามคนที่บวชแล้วหนีคดี มันเลยซวยซะบัดนี้ ผู้หนึ่งสิติดทหาร มื้อนี้ก็ต้องว่าเจ้ามีธุระบ่ เจ้าเป็นหนี้เป็นสินบ่ โอ้ย จึงบวชยากยาย อันพวกที่เป็นเศรษฐีมาบวชก็สิบ่บวชได้บัดนี้ 90 มื้อต้องโอนทรัพย์สิน 90 มื้อต้องโอนทรัพย์สินให้ญาติ คันบ่โอน ริบเข้าของกลาง โอ้ย ไผสิอยากเสียแล้วเนาะยายเนาะ ให้พี่น้องดีก่อนบ่ ก็เลยบ่มีไผอยากบวชบัดนี้ บวชแล้วก็ยังว่า ต่อไปนี่ก็สิยากตื่มเข้าไปอีก ห้ามตีระฆังเสียงดังยาย บ่อยๆ มีข่าวดังเห็นบ่น่ะ ตีระฆังดังก็บ่ได้ สวดมนต์เสียงดังเขาก็รำคาญ โยโสภะคะวา ฮ้องหาพ่อหาแม่ แล้วเศร้าแต่พระหมู่นี้พุ้นน่ะ ว่าให้ตะพึดตะพือ คนก็บ่อยากบวช ลูกหลานเฮาก็ขอให้บวชก็บ่บวชบัดนี้ยาย อันผู้เว้าง่ายๆ ก็เอามาบวชแหน่ยายเอ้ย อันนี้คันผู้ใดเว้าง่ายๆ เรียนป่องๆ แหน่ก็ไปเป็นหมอเด้อลูกเด้อ ไปเป็นนักครูเด้อลูกเด้อ ไปเป็น อบต. เป็นนักการเมืองเด้อลูกเด้อ บัดผู้ใดกินเหล้าเมายาติดยาบ้ามาบัดนี้ยาย ไปอยู่นำหลวงพ่อมึง ให้หลวงพ่อดันเซ็น มื้อดีคืนดีก็ไปหาพระ หลวงพ่อ ข้าน้อยฝากลูกข้าน้อยแหน่ มื้อวานมันเมาเหล้ามาเตะดูกส่วงผู้ข้า จักหักบ่หัก บ่ทันได้ไปหาหมออยู่ พระก็ตกใจคือกัน ขนาดแม่มันยังเตะ พระเป็นพ่อมันบ่ว่าไง เกิดมันซังให้พระเมื่อใดสิบ่เตะพระติบ่ยายเนาะ อันนั้นน่ะลิงคะอันตรธาน บ่มีไผต่อบวชต่อ ฮังมดแดงฮ้าง มีแต่ฮังบ่มีแม่ มีแต่เกี้ยไว้มดแดงนั่นหากบ่มี อันที่ห้า ธาตุอันตรธาน ธาตุหมายถึงสิ่งที่เป็นของพระพุทธเจ้า สิ่งที่พระพุทธเจ้าเคยใช้มาเรียกว่าปริโภคเจดีย์ สิ่งที่พุทธเปรียบเทียบกับตัวพระพุทธเจ้าเรียกว่าอุเทสิกเจดีย์ อย่างพระพุทธรูปเนี่ยเป็นอุเทสิกเจดีย์เด้ เห็นพระพุทธรูปปั้นงามบ่งาม หล่อบ่หล่อก็ตาม เป็นตัวแทนของพระพุทธเจ้า เรียกว่าอุเทสิกเจดีย์ ทำไว้ในใจให้เกิดกุศล คนบ่ยำบ่เกรง บ่กราบบ่นบบ่ไหว้ เห็นพุทธรูปก็เฉย เฮาก็เริ่มแล้วเด้อีแม่เดี๋ยวนี้ โบราณอีสานบ้านเฮาบ่เลยห่วง บ่เลยเขียนไว้แม่น ไหว้พระพุทธอย่าให้ถูกทองคำ ไหว้พระธรรมอย่าให้ถูกใบลาน ไหว้พระสงฆ์อย่าให้ถูกลูกชาวบ้าน ไหว้พระพุทธอย่าให้ถูกทองคำ ไหว้แต่พุทธรูปทองคำ ทองเหลือง บัดอิฐหินดินทรายเก่าๆ โอ๊ย บ่ไหว้ดอก คือจั่งสิบ่ได้บุญส่ำเก่าให้แน่ เห็นบ่ บ่กราบพระพุทธเจ้าถึงเพิ่นแท้นั่น กราบพระไหว้พระครั้งใดน้อมใจไปตามเช่นว่า หัวแหลมนั้นคือปัญญา เหมือนหอยย้อยลงมาคือความชุ่มเย็น ตาต่ำคือตาสติ หูญาณคือความหนักแน่น ไม่แล่นรับเสียงเรอรี่ ใครว่าข้าด่าถ้าติ มิมีวิ่งโรคโกธา พระดีอยู่ที่โบสถ์ พระไม่โกรธอยู่บนศาลา พระสืบทอดศาสนาคือพระสงฆ์ที่เดินได้ หายใจได้ พระดีอยู่ในโบสถ์ ผู้ใดไปขอพรเพิ่นก็ให้เบิด แม่นบ่อีแม่ กราบปั๊บปั๊บ ผู้ข้าว่าสิไปขายลอตเตอรี่ ขายบ่ได้ไปเด้อ สาธุ หลวงพ่อก็ยิ้ม ผู้ข้าว่าอยากได้ลูกเขย หลวงพ่อก็ยิ้ม ผู้ข้าอยากได้ลูกสะใภ้ หลวงพ่อก็ยิ้ม เฒ่าแล้วก็ไปขอแฟนก็มีผู้ลางคน ผู้ข้าว่าอยากมีกิ๊กใหม่ หลวงพ่อก็ยิ้ม พระดีอยู่ที่โบสถ์ ไผไปขอพรเพิ่นก็ให้ พระไม่โกรธอยู่บนศาลา อีแม่สิเถียงกันปานใดก็ตามแต่ หลวงพ่ออยู่ในศาลาก็เซย บ่กวาดยักยุงยักใยเพิ่นก็เซย เห็นบ่ ยิ้มแย้มแจ่มใส เถียงกันบ่ลึกตึกตักนั่น ถ้วยชามอำมาก่อน ผู้ลางคนก็ว่าเอาถ้วยวัดไป ผู้ลางคนว่าเอาปิ่นโตไปผิด ผู้ลางคนเอาเกิบไปผิด ผู้ลางคนก็ว่านอนหาบ่อนนอนก็บ่ได้ ยามวันพระวันศีล ถือถุงทะเลย่างอ้อมศาลาอยู่ ขอขา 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 หลวงพ่อก็บ่เซย เพิ่นบ่ได้ปากบ่ติงนั่น พระไม่โกรธอยู่บนศาลา คันเป็นพระธรรมดาบ่ได้แล้วยายเนาะ คือซุมเจ้าขนาดบ่ต้องบ่ถึงพระดอก เอาแต่ซุมเจ้าก็พอแฮงแล้ว เด็กน้อยหยอกกันอยู่ในบ้านแตกแซวๆ ด่ามัน สมมุติหยอกกันหนาสิแตกหยัง หนีซะแม่ กูอยากไล่ นอนก็บ่หลับ ไปหยอกกันอยู่ในวัดพุ้น เว้าปานพระบ่มีหูบัดนี้ ไปวัดก็แตกโคบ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  พระสิบอกมันก็บ่ได้ เพราะว่า อบต. ยกให้เป็นลานวัด ลานธรรม ลานกีฬา แต่มันเล่นบ่เป็น มันเล่นสอดแจ้งยาย เล่นบอลก็เล่นสอดแจ้ง เล่นเปตองก็เล่นสอดแจ้ง มาเล่นอยู่ในวัด เล่นตะกร้อก็เล่นสอดแจ้ง พระก็เลยบ่ได้พักบ่ได้ผ่อน สวดมนต์ก็บ่หลับ นั่งสมาธิก็บ่แซ่บ ก็เลยเขียนป้ายปัก ห้ามเด็กเล่นเปตอง ห้ามเด็กเล่นฟุตบอล ห้ามเด็กเล่นตะกร้อในบริเวณวัดตั้งแต่เวลานี้ถึงเวลานี้ มันก็เงียบอยู่ระยะยามคืน มันบ่มาเล่น ไฟเปิดไว้ซื่อๆ พระก็เลยว่า สาธุเด้อ เด็กน้อยมันก็รู้จักความอยู่เนาะ หารู้ไหมว่าผลบ่ทันได้ตอบสนอง ตื่นเช้าพระสิบิณฑบาต บัดเห็นป้ายหนึ่งอยู่หน้าวัด ห้ามพระบิณฑบาตนอกบริเวณวัด มันว่า มันสิบังคับให้พระบิณฑบาตในวัดอย่างเดียว บัดตายกูตาย ตายกูตาย โอ้ย ช่วยตื่มก็บ่อยู่นะยายเนาะ นั่นละ เฮาบ่เคารพพระพุทธเจ้าแล้วก็ยากยาย ต่อไปธาตุอันตรธาน กระดูกพระพุทธเจ้าอยู่ธาตุต่างๆ อย่างธาตุพนมหัวอกเพิ่นเนี่ย พระธาตุนครปฐมพวกเนี่ย แล้วก็รอยพุทธบาทอยู่วัดพระธาตุเชิงชุม แล้วก็หลายๆ หม่องที่เป็นตัวแทนของพระพุทธเจ้าเนี่ย คนบ่กราบบ่ไหว้บ่เคารพนับถือ ธาตุอันตรธานก็สิเสื่อมไป เสื่อมทั้งเบิดห้าอย่างที่อาตมาว่ามาเนี่ย ศาสนาพุทธจั่งสิเบิด ปริยัติอันตรธาน ปฏิบัติอันตรธาน ปฏิเวกอันตรธาน ลิงคะอันตรธาน และธาตุอันตรธาน นั่นล่ะจั่งเสื่อม นั่นนี่คือในปฐมสมโพธิ บัดอยู่ในพระพุทธเจ้าตรัสบัดนี้ พระมหากัสสปะกราบทูลพระเจ้าว่า เมื่อพระองค์จากไปไม่มีตัวแทนแล้ว สิ่งที่จะทำให้ศาสนาของพระองค์เสื่อมมีหรือเปล่า พระพุทธเจ้าก็ตรัสไว้ห้าอย่างคือกัน หนึ่ง สาวกบ่ท่องจำ บ่ท่องจำ บ่เรียน เพิ่นก็ว่าอีหลี ว่าตัวนี้ไปสอดคล้องกันกับอันในปฐมสมโพธิ สอง บ่พากันปฏิบัติ บ่สนใจเรื่องปฏิบัติ สาม บ่ใคร่ครวญหลักของการปฏิบัตินำไปใช้ให้เกิดประโยชน์ นั่นเห็นบ่ เพิ่นใช้สอนฮอดวิธีเด้ สี่ บ่เคารพพระสงฆ์ผู้กล่าวนำเสนอ อันซุมื้อเขาเคารพคือบ่เคารพบ่ยายเนาะ เห็นพระอยู่ใกล้เด็กน้อยก็ฮ้องด่า มึงไปใกล้เพิ่นแน่ เพิ่นบ่แม่นคนเด้ เอาอีกละบัดนี้ยาย พระก็ตกใจ เพราะพระเนาะยายเนาะ พระบ่แม่นคนสิแม่นผู้ใดล่ะยาย มึงจะไปใกล้เพิ่นได้บาปแม่นบาปแม่นบาปไปตรงไหนเนาะยายเนาะ บอกอธิบายเด็กน้อยมันฟังเนาะ การได้เฮ็ดได้ก็ต้องบอกเอา คันบ่บอกมันก็บ่รู้เด้ยาย อันที่ห้า เฮาบ่ยอมที่จะปรับความเห็นให้ตรง เนี่ย นี่เพิ่นบอกไว้ ฉะนั้นนี่คือเรื่องสังกัด บอกอายุกาลของพระศาสนา บอกความเป็นไปของศาสนาว่าจะอยู่ได้กี่ปีและด้วยเหตุใดศาสนาจะหมด ข้อยเชื่ออยู่อีแม่ เพิ่นว่าขึ้นฮอดปี 2 3000 2000 3000 เนี่ย 2003 เนี่ย 2000 หมายถึงว่า 3000 เนี่ย ปี 3000 ตอนนี้ปี 2002 2500 2600 ปี 3000 ผู้ใดสิอยู่ก็อยู่ได้อีก 200 ปี เพิ่นว่าพระเณรสิบ่เห็นคือจั่งซี้ สิมีจีวรห้อยหู เพิ่นว่า ถามว่าอาตมาเชื่อบ่ อาตมาเชื่อ แต่เดี๋ยวนี้บ่ทันได้ฮอดอีก 3000 ปีซ้ำ ผ้าเณรเริ่มเบิดแล้วเดี๋ยวนี้อีแม่ ประคดเอวมันบ่ใส่แล้วเณรซุมื้อนี้ มันใส่กิ๊บหนีบแทน เอาสบงมาปับหนีบกับ นั่น ประคดเริ่มเบิดแล้ว ต่อไปอังสะเริ่มเบิดแล้วบางหม่อง เห็นบ่ยาย จีวรเบิด บ้านเฮาบางครั้งก็เบิดไวๆ ตั๊ว บ่ มันเบิดย้อนหยังเด้ ผีแม่หม้ายลงเทื่อเดียวยาย สีกจีวรผ้าแก่กันอ้อมบ้านเลย หลวงพ่อขออีกผืน นั่นเห็นบ่ อันนั้นคือเว้าเรื่องสังกัด จบในกัณฑ์ที่สี่ อนุโมทนาตีฆ้อง สา ขึ้นกัณฑ์ที่ห้าหรือว่ากัณฑ์ที่หนึ่งบัดเนี่ย กัณฑ์ที่หนึ่งหรือว่ากัณฑ์ที่ห้าในลำมหาชาติ เพิ่นเอิ้นว่าทศพร อ่านเป็นภาษาบาลีเรียกว่าทศพร อ่านเป็นภาษาไทยว่าทศพร พร 10 ประการ กัณฑ์นี้ประวัติง่ายๆ สั้นๆ คือ เทพธิดานามว่าผุสดี ลาวไปนั่งไปนอนหม่องลาวเคยนั่งเคยนอน มันนุ่ม มันแข็งขึ้นคือศิลา เคยได้ยินข่าวอยู่เนาะแม่เนาะ ฮ้อนฮอดไท้เทวราชอินตา หินศิลาเลยแข็ง แผ่นทองเลยกระด้าง เอ๊ะ มันคือบ่นุ่มบ่นวลคือเก่าหนอ เป็นย้อนหยัง เกิดเครียดนอนบ่หลับ ก็เลยไปย่างเล่นสวน ดอกไม้ปลูกไว้ใส่ปุ๋ยอย่างงาม ดอกไม้ทิพย์ คนสวนมารายงาน ข้าแต่พระนางเจ้า บัดนี้สวนดอกไม้ของพระนางเหี่ยวแห้งหมดแล้ว ว่าซั่นว่า เอ้า แล้วสวนผู้อื่นเขาแห้งบ่ สวยงาม มันเป็นเพราะอะไร เหี่ยลงบ่ บ่ใส่ปุ๋ยบ่ เจ้าบ่หดน้ำบ่ ผู้ข้าเฮ็ดทุกอย่างคือหมู่เบิด ปุ๋ยกับปุ๋ยปลอดสารพิษ เป็นหยังมันคือตายบุ อาการที่สองเกิดขึ้น กลับมาหม่องพัก เทวดาเพิ่นบ่อาบน้ำเด้ เพิ่นสะอาดสะอ้านอยู่แล้วยาย เหงื่อออกตามรักแร้บัด เหงื่อออกขี้ตาแร้บัดนี่ เอ้า คือบ่เคยมีจักเทื่อบัดนี่ ตาย ตาย กูตาย ตาย กูตาย เป็นหยังน้อบัดนี่ เป็นหยังน้อ เสร็จแล้วเสร็จอีก อันที่สี่ สิเอาผ้ามาเปลี่ยนบัดนี่ ลองเปลี่ยนชุดใหม่ก่อนนะ ไปถามเสด็จพี่เดี๋ยวไว้ ไปถามผัวมันพระอินทร์น่ะ สิเอาผ้ามาใส่มีแต่ชุดเก่าๆ บัดนี่ ว้าย ว้าย ตาย กูตาย ลูกน้องบ่ไปซัก เอาไปรีดให้บ่ แต่ภาษาบ้านเฮาดอกว่าซักรีดน่ะ แต่เทวดาเขาบ่ได้ซักรีดดอก หยิบตัวนั้นมาใส่กับเศร้าหมอง หยิบตัวนั้นมาใส่กับเศร้าหมอง ห้อย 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 ตาย กูตาย ตาย กูตาย ตาย กูตาย ตัวนั้น บ่ทันโดนไปเฝ้าผัวเลย ผัวเห็นอาการเกิดขึ้นว่า โอ้ ก็เลยอ่อยใจดีแล้ว ก็เลยใจเย็นแล้ว ก็เลยบอกว่า ตอนนี้เจ้ากำลังสิเบิดบุญละเด้อ เพราะอาการทั้งสี่เกิดขึ้นเมื่อใดแล้ว เทวดาเบิดบุญหรือว่าตาย เพิ่นเอิ้นคำว่าเคลื่อน จุติแปลว่าเคลื่อน คันคนตายด้วยหลักสี่อย่างคือกัน เทวดาตาย เสื้อผ้าเศร้าหมอง เส้นร่างกายซูบซีด แล้วก็ที่นั่งที่นอนแข็งกระด้าง ดอกไม้ทิพย์เหี่ยวแห้ง เหงื่อออกตามรักแร้ นั่นสี่อย่างของเทวดาตายแน่นอน คนสี่อย่างคือกัน เบิ่งคือเทียนสิดับนี่ เทียนสิดับด้วยเหตุสี่อย่าง หนึ่ง ไส้เบิด ถึงมีไขมันสีเหลืองสีขาวเอิ้นไข มันก็ยังดับ คันไส้เบิด สอง ไขเบิด มีแต่ไส้บ่มีไขก็บ่ติด สาม ไส้ก็เบิด ไขก็เบิด สี่ มีแนวเป่ามันก็ลบ ดับ ลมเป่าพัด ดับ ไม้ล้มทับ ปึ๊บ ดับ เอามือบีบ ดับ ย้านเอามือบีบมันฮ้อน เอาปากเป่า ปึ๊บ ดับ คนตายสี่อย่างนี่ระวัง เพิ่นว่า หนึ่ง บุญเบิด ผู้ลางคนอยู่ในท้องบ่ทันได้ออกซ้ำ อีแม่ตาย เอิ้นว่าบุญมาส่ำนั้น ผู้ลางคนกำลังเป็นเด็กน้อย กำลังเป็นตาฮัก เป็นตาหยอก เป็นตาสับประกอบ เป็นตาเตะก้านคอ ตายส่ำนั้น ผู้ลางคนกำลังเป็นหนุ่มเป็นสาว ตาย มื้อนี้เสร็จแล้ว มื้อแลงข้อยสิเดินทางไปเผาศพอ้ายข้อยคือกัน พี่ชายแท้ๆ ข้อยตายอยู่พุ้น ตายอยู่เกาะสมุย เอาศพมาบ้านพี่นางอยู่กาฬสินธุ์ มื้อนี้เป็นภารโรง อายุ 50 ต้นๆ ปลายๆ กลางๆ ข้อยก็บ่ได้ถามคักว่าอายุเท่าใดกันแน่ แต่ว่าอ้ายคนที่สอง อีแม่มีลูกทั้งหมด 16 คน ข้อยเป็นคนที่หก อ้ายข้อยเป็นคนที่สอง สุรศักดิ์ ศักดิ์ชัย ผู้ศักดิ์ชัย ตั้งแต่สุรศักดิ์ ศักดิ์ชัย ฉวีวรรณ พรสวรรค์ กนิกา สุริยา คนที่หกพอดี กาญจนา ปัตยา รัตนา น้องชายหล่า บักปัญญา เดี๋ยวนี้ไปอยู่จังหวัดเชียงรายนำน้องสาว แต่ว่าอ้ายผู้นี้ตายเป็นภารโรง หัวใจล้มเหลวนะ เอาศพมามื้อวานพอดี มื้ออื่นคือสิเผา ก็เลยเดินทางไปแต่มื้อแลงเนี่ย ก็เลยพอดีเพิ่นบ่เผามื้อนี้ โชคดีอยู่ คันเผาก็คือสิบ่ได้มาเทศน์ ก็สิบอกอีพ่อคือกันน่ะ ว่าอีพ่อเอ้ย อาตมาสิไปเผาศพอ้ายอาตมาเด้อ มาบ่นี้บ่ได้เผา ไปเผาของพุ้นดอก นี่คืออันที่สอง บุญเบิด หนึ่ง บุญเบิด อันที่สองบัดนี้ อายุเบิด นั่งอยู่นี่เว้าก็เว้าอีแม่ จักสิฮอด 100 บ่ฮอด 100 เด้ คันบ่บวกกัน ผู้ลางคน 50 60 70 เริ่มโอยแล้ว คันฮอด 100 ก็ มันก็จมขี้จมเยี่ยว ก็จะอยู่เท่านั้นแม่เนาะ ไปพอดีพอดีนี่ล่ะ ข้อยผู้เว้าก็จักสิฮอด 100 บ่ฮอด 100 ยาย ซุมเฮาเจ้าข้อย อ่ะ 100 ก็ 100 น้อยๆ แล้วไป ซุมื้อเนี่ย บ่ฮอด 200 แล้วไป อายุเบิดส่ำใด คือดอกไม้ คือต้นผลไม้ มันโลนอีแม่ หลุดขวด นั่นล่ะอันที่สองของคน อันที่สามบัดนี้ บุญเบิดพร้อม อายุเบิดนำ อันแรกไส้มันหมดก็คืออายุเบิด อันที่สองไขมันหมดก็คือบุญเบิด อันที่สามไส้ก็เบิด ไขก็เบิด เรียกว่าทั้งบุญทั้งอายุเบิด เห็นบ่ อีแม่ใหญ่นั่น พ่อใหญ่นั่นตายแล้วเด้อ เพิ่นเบิดบุญแล้วนั่น เห็นบ่ นั่นเขาเอิ้นว่า อันที่สาม อันที่สี่บัดเนี่ย คนตายมีเหตุตัดรอน เฮ็ดกรรมหนัก เทวดาทนบ่ได้ เอิ้นว่าอุปเฉทนกรรม มีกรรมเข้าไปตัดรอน ฆ่าพ่อฆ่าแม่ ฆ่าพระอรหันต์ ทำลายพระพุทธเจ้าจนโลหิตห่อ ส่วนสุดท้าย ท้ายสุดกรรมเร็วๆ ตัวอีแม่ สร้างหยังไว้ได้ส่ำนั้น เพิ่นบอกว่า ชีวิตคนสร้างกรรมดีก็ได้ผลดี ชีวิตของคนสร้างกรรมบ่ดีก็จะได้ผลบ่ดี แต่ว่าพระนางเนี่ย เทพบุตร เทพธิดาเนี่ย ตนนี่บัดเนี่ย พ่อไปกราบทูลพระอินทร์ว่า เสด็จพี่ เป็นหยังอาการสี่อย่างนี่คือเกิดขึ้นกับผู้ข้าแปลกแท้ บ่องนั่งบ่องนอนบ่นุ่มนวล เสื้อผ้าเศร้าหมอง สวนดอกไม้ทิพย์เหี่ยวแห้ง และสำคัญ เหงื่อไหลแม่ขะน้อยออกรักแร้ เทวดาพระอินทร์ก็เลยบอกว่า ท้าวสักกะ พ่อน้องนางสิเบิดบุญละเด้อ แต่พ่อน้องนางยังมีบุญเด้ เอ้า พระองค์คือว่าจังซั่น เบิดบุญจังได๋คือมีบุญ เบิดบุญบวชอยู่ในสวรรค์แล้ว แต่น้องนางยังมีบุญอยู่ เขาเรียกว่าบุญสะสม บุญโอที เอ้า บุญสะสม บุญโอทีหยัง พ่อน้องนางทำบุญมา ได้มาเป็นพระมเหสีของเสด็จพี่ก็เป็นบุญ ได้มาอยู่เทิงสวรรค์ก็เป็นบุญ ในสิทธิของการเป็นพระมเหสีของพระอินทร์ พ่อน้องนางสามารถสิขอพรได้ตั้ง 10 อย่าง สิขอหยัง ทีแรกพี่ก็ว่าสิเอาให้ ย้านบ่ถืกใจ ว่าสิให้รถเบนซ์ให้จักคัน ไอโฟนให้จักเครื่อง ย้านพ่อน้องนางบ่เอา อันนี้ข้อยว่าใส่ซื่อๆ เด้อยายเด้อ บ่มีดอก สุดท้ายลาวเลยขอพรอยู่ 10 ประการ ใน 10 ประการนั้นส่วนมากลาวขอให้เจ้าของ เช่นให้คิ้วโก่งคือคันศร ซุมื้อนี้คนก็โก่งก็บ่แพ้ลาวคือกันแล้ววะ ให้ดวงตางามคือทราย ลูกทรายออกใหม่ ให้ผิวงามคือดังทอง ให้โยมพระถันเนี่ยอย่าย่าน ให้ท้องอย่าป่อง ให้มีลูกชาย และให้ลูกชายนั้นเป็นราชาเอกของโลก ให้ได้จัดทานสี่มุมเมือง และสำคัญให้ซื่อผุสดี ซื่ออื่นบ่เอา ข้อสุดท้าย ให้ได้มีโอกาสปล่อยนักโทษ สมมติว่านายเอต้องโทษประหาร แต่คันลาวไปขอว่าขอเด้ออย่าประหารลาวเถาะ มีสิทธิในการต่อรองได้ นั่นคือพรของลาว กัณฑ์ที่หนึ่งเรียกว่าทศพร พร 10 ประการ กัณฑ์นี้ได้ข้อคิดว่า ทำบุญต้องอธิษฐาน ทำทานต้องปรารถนา เฮ็ดบุญทุกครั้งเฮาอธิษฐาน แต่เป็นหยังคือบ่สำเร็จ นี่ล่ะบ่องสิว่าให้ฟังบัดนี้ ขอแต่บ่ถืกจักเทื่อแม่นบ่อีแม่ คนละคนขอแล้วขออีก ทำบุญมาจนหัวหงอกจนสิตายแล้ว ให้ผู้ข้าได้รางวัลที่หนึ่งเนี่ยเด้อ ให้ผู้ข้าร่ำรวยเนี่ยเด้อ ให้ผู้ข้าอย่าปวดขาเด้อเนี่ย ปวดละหามันนี่ก็ได้ขอบ่ได้ตัวนี้แน่ ขอจนป่านนี้ยังบ่ได้อยู่ มาเบิ่งกัน ทำไมพระโพธิสัตว์ หรือบุคคลผู้สำเร็จผลของการขอ เพราะเขาขอแล้วทำ ฟังให้ดีเด้ออีแม่เด้อ ขอแล้วเฮ็ดเพิ่นจังได้ สุเมธดาบส เอาตัวนอนราบกับพื้นเป็นสะพานให้พระพุทธเจ้านะ เหยียบย่ำกายของพระองค์ไป ได้ยินข่าวว่าพระพุทธเจ้ามีฤทธิ์มาก มีอานุภาพเยอะ มีบุญญาธิการเยอะ มีลูกศิษย์เยอะ ก็เลยอยากเป็นพระพุทธเจ้า เลยเอาตัวนอนราบกับพื้นแล้วอธิษฐานว่า สาธุเด้อ ให้ผู้ข้าได้เป็นพระพุทธเจ้าคือกันแน่ พระพุทธเจ้าลงที่หนึ่งก็เลยพยากรณ์ว่า สุเมธดาบสท่านนี้จะได้เป็นพระพุทธเจ้านามว่าโคดม ในอีกกาลครั้งหน้า หมายถึงพระเจ้าเฮาองค์ซุมื้อนี้ บัดนี้เพิ่นบ่แม่นดีใจลุกขึ้นฟ้อนแล้วแล้วเลยเด้ออีแม่ แกก็พยายามไปศึกษาว่าอะไรที่ทำให้เป็นพระพุทธเจ้า บารมี 30 ทัศ ทานะบารมีสัมปันโน ทานะอุปบารมีสัมปันโน ทานะปรมัตถบารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาบารมีสัมปันโน อิติปิโสภะคะวะ ไล่ไป 30 ทัศครบบริบูรณ์ จึงเป็นพระพุทธเจ้า 10 ชาติ เรียกว่ามหาชาติ เรียกว่าพระชาดก 10 ชาติ หรือว่าโพธิสัตว์ 10 ชาติ เตมิโย โพธิสัตโต มหาชนก โพธิสัตโต วิสุวรรณสัมมาโพธิสัตโต นารทะ ไล่มาจนฮอดเวสสันทโร นภัททนวกิตัง วาปะกัง วาสัมมานัง สุวัง สุหัง ไล่ถึงพระพุทธเจ้า ออกพระโพธิสัตว์เวสสันดร เพิ่นอธิษฐานแล้วเฮ็ด มาเบิ่งเฮาอีแม่บัดนี้ อธิษฐานแล้วเฮ็ดบ่บัดนี้ คันแม่นผู้ใดเว้าม่วนก็อยากทานเนาะแม่เนาะ คันแม่นพอใจทานจั่งทานเด้ อ้าว กองอำนวยการตั้งอยู่ใต้ศาลา ไผสิมาทำทาน ให้ด่วนมาเด้อทั้งพี่ มีของดีกะมา ซื้อบุญกุศลไปไว้นำแน่ แนวสิดึงคันสิแก่ มวลหมู่ญาติพี่น้องไปขึ้นนา สู่สวรรค์นั้นดอกนา สาธุ โอ้ย อยากทานนำเพิ่นเด้ จกเงินขึ้นมา แม่นแบงค์ 500 ลงไป ขนาดใบ 500 มันอยากได้บุญนะ บ่ให้มันเฮ็ดบุญ บ่สนองตอบมัน จกมาแบงค์ที่สอง แบงค์ 100 ขึ้นมาหยังล่ะเพิ่น ขี้ไปขี้มาเห็นใบ 20 ส่องเบิ่ง เออ 20 แม่นล่ะตัวเนี่ย ว่าซั่นว่า ได้เงิน 20 แนบใส่หน้าผาก ขอบาดเนี่ย สาธุเด้อ ให้ผู้ข้าถืกลอตเตอรี่รางวัลที่ 1 แน่ อีแม่ มีผู้ใดขายลอตเตอรี่แผ่นละ 20 บาทบ่ บ่มีเด้เนาะ 80 มันยังบ่ขายเด้ บางคนน่ะ ต้อง 90 ต้อง 100 เลขดัง 120 พุ้นน่ะ พวกละคนประมูลกันได้เป็นแสนก็มี พุ้นน่ะ อิทธิฤทธิ์ของผลตัวลอตเตอรี่ ย้อนหยัง ย้อนอธิษฐานแล้วเฮาบ่ได้ ให้ว่าจังซี่ คันอธิษฐานถูกต้องอีแม่ คันเฮ็ดบุญอยากได้ถืกเลขถืกหยังก็ว่าจังซี่ ให้ว่าจังซี่ สาธุเด้อ ให้ผู้ข้าถืกรางวัลที่ 1 อย่าว่า มีแต่ผู้ขอ เฮาสิถืกอยู่ดอกรางวัลที่ 1 แต่ว่าต้องรอคิว อีกจัก 3,000 ปีพุ้นน่ะ จังสิฮอดคิวเฮาอีแม่ เพราะคนมันต่อคิวกันหลายสิรางวัลที่ 1 ผู้ใดสิถ่าก็ถ่าเด้อ 3,000 ปีเขาเด้อ ข้าน้อยสิไปก่อนซะเด้อ ให้ว่าจังซี่อีแม่ รางวัลที่ 2 ก็อย่าเอา เพราะหมอลำมันเอาไปเบิดทุกฮ้านแล้ว อาลารางวัลที่ 1 ให้พ่อเจ้าภาพแม่เจ้าภาพผู้ท่านหลาย ส่วนรางวัลที่ 2 เรามีหลาย ผู้ข้าขอให้หมอลำเด้อจนหาย เพิ่นว่าเห็นบ่ หมอลำจนหายมันจะขอรางวัลที่ 2 ให้ว่าใหม่ กันไว้เลยแม่ รางวัลที่ 3 ก็มีไผขอดอก สี่ เฮาขอถืกรางวัลที่ 5 แต่ให้ได้หลายกว่ารางวัลที่ 1 ก็ว่าไปอ่ะ มันอยู่นำเฮาตัว บ่ได้ว่าก็ได้ ให้ว่าจังซี่ซะ มีผู้ใดให้ทานว่าจังซี่บ่ สาธุเด้อ ผลของข้าพเจ้าถวายทาน ขอให้กิเลสตัณหาของข้าพเจ้า ความชั่วทั้งหลาย หายไปแน่ทอน มีผู้ใดว่าบ่ ให้ลดน้อยถอยลงก็ได้ บ่มีเนาะแม่เนาะ มีแต่อยากร่ำอยากรวย ให้ได้แฟนผู้ฮู้ ให้ได้ชู้ผู้งาม ให้ลูกได้ดังตัว ให้ผัวได้ดังใจ ซื้อยามใดก็ให้ถืกยามนั้น ว่าไปผู้ใดบัดผู้ละคน บางครั้งมันคือสิขี้ตั๋วพระเนาะแม่เนาะ ได้เข้าใส่หัวยกขึ้น ข้าวของข้าขาวดังดอกบัว ยกขึ้นเหนือหัว ยกส่ำนี่ล่ะเหนือหัวเรา ข้อยก็เงินข้างหลาย ยกขึ้นเหนือหัว บูชาพระพุทธ บูชาพระธรรม ใส่บาตรพระสงฆ์ จิตใจตรงนงมุ่งตรงต่อพระนิพพาน ขอพบดวงแก้ว ขอคลายเคราะห์จากบ่วงมาร ขอพบทรงสุขสลาม ขอพบศาสนาพระศรีอาน ขอพบซึ่งพระนิพพาน อันคนกันอันใกล้เดินเทิน ให้ว่าใหม่ ซุมเจ้าว่าผิด ให้ว่าคำว่าเหนือหัวมันผิดคำเดียว เหนือหัวมันต้องผิดดิ เหนืออีหลีเปีย อันนี้เหนือส่ำนี่บ่แม่น ตั๋ว ต้องว่าใหม่ ข้าวของข้าขาวดังดอกบัว ยกขึ้นใต้หัว บูชาพระพุทธ ให้เปลี่ยนคำว่าเหนือเป็นใต้ อีกอย่างเนี่ย อยากรวย อธิษฐานจังซี่บัด สาธุเด้อ บุญที่ข้าพเจ้าได้ทำทานครั้งนี้ ให้ข้าพเจ้ารวย สะกดไว้เลย ให้ข้าพเจ้ารวย มีเงินได้ทำบุญแน่ทอน รวย มีเงินได้ทำบุญแน่ทอน จำไว้เด้อ เงินส่วนที่เฮาทำบุญเป็นส่วนน้อย แม่นบ่แม่นเนาะ ใบ 500 ยังยัดลงเลิก ใบ 100 ยังยัดลงเลิก ใบ 20 พอแล้ว เห็นบ่ คันแม่นซุมเจ้าทาน 10 บาท ซุมเจ้ามีเงินอยู่ 1,000 ทาน 100 ซุมเจ้ามีเงินอยู่ 10,000 ทาน 1,000 ซุมเจ้ามีเงินอยู่ 100,000 บ่เชื่อถามเจ้าของเบิ่งเด้อ ให้ว่าใหม่ ให้ผู้ข้ารวย มีเงินได้ทำบุญแน่ทอน เพราะเงินที่ทำบุญได้หลาย ซุมเจ้าก็สิมีเงินหลาย นั่น เคล็ดลับมันอยู่หม่องนี้ และสำคัญ ยามมีเงินมีคำอย่าไปตั๋วเทวดา ยาย คือว่ารวยคักรวยแน่ แต่ลูกหลานขายอ้อยได้เอามาตุ้มให้ตั้งหลายหมื่น โอ๊ย ใช้หนี้หมดแล้ว ย้านเขามากินนำ คันถืกเลขเนี่ยก็เบิดแล้ว บ่ได้อยู่เมืองเลย ว่างใดนั่น ได้ยินว่าถึง 60 ล้าน เบิดแล้ว มันสิเบิดไว้ใหม่อะมันเนี่ย หมู่ก็บ่ได้กิน ปิดโทรศัพท์ แต่ละก็สิทานเหล้าน่ะ ให้ว่าจังซี่ อยากรวยต่อไปอะ ให้เจ้าก็รวยแต่ชาตินี่ล่ะ ชาติต่อไป เงิน 60 ล้านบ่ได้ตามมาหาให้เจ้าดอก อยู่เอราวัณนะ ดังๆ อะ ให้ว่าจังซี่เด้อ อีแม่เด้อ อีพ่อก็ตาม เฮาตั๋วคนอื่นได้ว่าเฮาบ่มีเงิน คันว่ามีมันสิมายืมเฮา มาขอเฮา เฮาก็ขี้ถี่เป็นบ้านต้น พอรวยมาแล้วก็ขี้ถี่ เอาไปเอามาว่าจั่งซี้ เทวดาตั๋วบ่ได้เด้ ตั๋วคนได้ แต่ตั๋วเทวดาตั๋วบ่ได้ เทวดาสิส่องเบิ่ง เอ้า เงินอยู่ในธนาคารมันคือส่องหลาย คือตั๋วหมู่ตั๋วเพื่อนตั๋วฝูงว่าบ่ได้ อันเป็นจั่งใดน้อ ร่ำรวยบ่น้อ ให้ว่าจั่งซี้ โอ้ย พอได้กินได้ทาน ให้ว่าจั่งซี้เด้อ แม่นเฮาบ่ให้ทานกับพระเจ้าพระสงฆ์กับผู้อื่น ให้ทานแก่ลูกแก่หลาน ซื้อของอยู่ของกิน อ่ะ พอได้กินได้ทาน เทวดาได้ยิน โห อีนี่มันเป็นคนบุญตัวเนี่ย บักนี่มันคนเป็นบุญตัวเนี่ย ให้มันรวยกว่าเก่าก่อนนะ เกิดไปว่าเงินอยู่อาญะอยู่ในถุง โอ้ย ใช้หนี้เบิดแล้ว เทวดาบ่เห็น ว้าย ไปดลใจให้มันไปเฮ็ดธุรกิจบ่ดีก่อนนะ เบิดจ่อย นั่นเห็นบ่ ตั๋วเทวดา ฉะนั้นกัณฑ์นี้เรียกว่าทศพร ประดับประดาด้วยคาถา 19 พระคาถา นิติตา เอวัง ตีฆ้อง สาธุ หัวแต่ได้กัณฑ์เดียวยาย ชั่วโมงกว่าแล้ว กัณฑ์ที่สอง เรียกว่าหิมพานต์ หิมะ แปลว่าหิมะ พานต์ แปลว่าป่า ป่าหิมะ ไปอยู่ในป่าหิมะ ไปอยู่ในสิ่งที่มีหิมะ ไปหิมพานต์ส่วนมากคนสิเว้าบอกลูกบอกหลานตอนใด ตอนสั่งมัน มึงอย่าดื้อเด้อ โอไปปล่อยอยู่ป่าหิมพานต์เด้อ เพิ่นก็บ่เคยไปดอกยาย ไปแต่หาบักม่วงหิมพานต์ หิมพานต์เป็นแดนเกิดกำเนิดของบุคคลผู้มีบุญบุญกุศล เป็นแหล่งเกิดของสัตว์แปลกๆ สัตว์ที่เขาเจ้าเฮ็ดเผาหลวงปู่คูณเนี่ย ที่เอาวางพระศพของเพิ่นเนี่ย นกหัสดีลิงค์ หัสดี แปลว่าช้าง ลิงค์ แปลว่าเพศ นก แปลว่านก นกหัสดี นกช้าง เพศช้าง โตเป็นนก แต่ว่าตัวร่างกายหัวเป็นช้าง นั่นน่ะ นกหัสดีลิงค์ กิเลน พญาหนุ่งพญานาค อิหยังอยู่ในป่าหิมพานต์ สัตว์แปลกๆ มันก็รีบมาก ก็มันก็รีบผลอยู่หั่นเบิด ผลหมากรากไม้เป็นคนมีชีวิตน่ะ อยู่ในป่าหิมพานต์ ฉะนั้นกัณฑ์หิมพานต์เนี่ย กล่าวถึงเรื่องการให้ทานของพระเวสสันดร หลังจากนั้น นางผุสดีได้พร 10 ประการสมบูรณ์บริบูรณ์ ลงมาเกิดอยู่ในเมืองสีพี ได้แต่งงานกับพระมหากษัตริย์นามว่าสัญชัย คลอดลูกคนแรกออกมาเป็นพระเวสสันดร ไปเกิดอยู่ระหว่างตรอกกลางตลาด สี่แยกห้าแยกตรอก เลยเอิ้นชื่อว่าเวสสันดร ว่าระหว่างเส้นทางเดินของพ่อค้า เวสสันดรความหมาย พอประสูติปั๊บ ก็มีช้างเกิดพร้อมกับพระองค์ ตัวขาวพูนงาม สีเทา สีเผือก ก็เลยนำมาถวายเพิ่น ชื่อว่าช้างปัจจนาคนาเคน เลยเอามาถวายเป็นคู่บารมีของท่าน พอเกิดมื้อแรกอยากทำทานอีแม่ ผู้ลางคนมันสิเถียงเนาะ เด็กน้อยบ่ทันได้มืนตา มันสิได้ทำทานจั่งใด มาหาเว้า อีแม่ก็เห็นเด็กน้อยไห้วะ ลูกหลานหิวนมบ่ กินนมก็ไห้ เอาลูกหลานอยากนอนบ่ ลูกหลานอยากไปตลาดบ่ อ่อยจั่งใดก็บ่เซา หรือบักหลาอยากทำบุญ นั่นเห็นบ่ เด็กน้อยทานได้ พ่อบอกว่าทำบุญเนาะลูกเนาะ ผ้าที่แม่ขนมามื้อเนี่ยไปซื้อผ้าตลาด แม่สิแจกทานให้คนให้เบิดเลย ให้แก่นางสนอกสนมชาวบ้านชาวเมือง เซาไห้ เพิ่นให้ทานแต่มื้อแรก นั่น ต่อมาเป็นหนุ่มชายฉกรรจ์จนอายุ 16 ปี ส่ำพระพุทธเจ้าเฮา ส่ำเจ้าชายสิทธัตถะ แต่งงานกับนางมัทรี คนละเมือง พอแต่งงานเสร็จสรรพเรียบร้อยบัดนี้ จัดโรงทานยิ่งใหญ่ โอ้ย คนได้ยินข่าวว่าเวสสันดรนางมัทรีไปอยู่บ่องใดกันหาชาลี แต่โคบโคบโคบทั้งหมดสุนทาน ทานนั้นอื่นก็บ่ค่อยมีปัญหา แต่ว่าทานบัดนี้ ทานเกิดเหตุ ทานช้าง ทานช้างปัจจนาคนาเคน ชาวเมืองกลิงกราช แห้งแล้งมา 7 ปี 7 เดือน 7 มื้อ เก็ดกิ๊บกิ๊บ เก็ดกับกับ เก็ดจนบ่มีแนวสิเก็ด แม้แต่ข้าวสิเก็ดก็บ่มี มันมีแต่แกลบ ก็เลยแนะนำกันว่า คันซั่นพระราชาก็พาผู้ข้ารับศีล เกิดบ้านเมืองมันดีขึ้น พระราชาก็พาปฏิบัติธรรมจำศีลก็บ่ดีขึ้น พาปฏิบัติธรรมหยังก็บ่ดีขึ้น สุดท้ายได้ยินข่าวว่า พระราชาเมืองสีพีอุดมสมบูรณ์ ชาวบ้านชาวเมืองอุดมสมบูรณ์ มันมีช้าง ช้างตัวหนึ่งชื่อว่าปัจจนานาเคน คันได้มาบ้านเมืองเฮานี่ โอ้ย ฝนก็สิตกดี เพราะช้างตัวนี้บุญบารมีหลาย เลยพากันไปขอช้าง พระเวสสันดรขี่ช้างมาลงช้างเลย ยายดีใจยกช้างถวายเลย พอถวายแล้วบ่ยอม บัดนี้แม่ ชาวเมืองยกขบวนประท้วง ว่าถ้าเกิดเอาไปแล้วเกิดแห้งแล้ง ไผสิรับผิดชอบ เกิดเอาไปแล้วเกิดบ้านเมืองเฮาเกิดพิษภัยแห่งทุกขพิษภัยหยังสิรับผิดชอบ เกิดเอาไปแล้วฝนบ่ตกต้องตามฤดูกาล ไผสิรับผิดชอบ ตัดสินใจเจ้าของผู้เดียวนี่ เอ๊ะ นิสัยอะ บ่ถามประชาชนราษฎรเลย คนบ่ดับบ่ดี เวสสันดรทานแล้วบ่ดับบ่ดี ออกจากเมืองจากวังไป ชาวบ้านไปประท้วง เฮ้ย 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 ประหาร ประหาร พู้นน่ะ ข่าวยาย สิประหารพระเวสสันดร ทานช้าง เพราะช้างชาวบ้านชาวเมืองฮักที่สุด สุดท้ายผู้แม่ก็เลยใช้สิทธิ์ พระนางผุสดี ขอโทษตายลูกชายเถาะ พ่อใหญ่สวนไซก็ฆ่าก็ฆ่าตั๊ว ชาวบ้านตกลงกันแล้วว่าซั่นว่า อันสิเฮาอยู่ได้ย้อนชาวบ้านตั๊ว ก็คิดไปพุ้น พ่อใหญ่นี่ก็ได้ ฆ่าก็ฆ่าตั๊ว พ่อแม่ไปขอก็เลยบอกว่า เอ้า ก็เลยว่า เอาจังซี่ เนรเทศ ออกจากเมืองจากวัง บ่ต้องให้อยู่บ้านเมือง ไป พระเวสสันดรก็เลยดีใจ เพราะว่าในทานแล้วเพิ่นบ่เห็นใจ เพิ่นหม่นหมองเลย ก็เลยมื้อคืนนั้น ก่อนสิไปก็เลยไปเว้ากับนางมัทรี พระมเหสีเพิ่นว่า ฟังนะแม่มัทรี กั้นฝังทรัพย์ท่านนับไว้ ข้อหนึ่งไซร้ให้ทำทานหว่านพืชผล ข้อสองทิ้งใส่ปากงูเห่านะ ข้อที่สามท้องของเรา และข้อที่สี่ฝังดินเอาไว้ เว้าง่ายๆ ก็คือว่า ฝังทรัพย์เอาไว้สี่หม่อง ใช้หนี้เก่าให้เขากู้ ถิ่มลงเหว ถิ่มใส่ปากงูเห่า ฝังดินเอาไว้ เพิ่นว่ามัทรีสิอยู่ มัทรีก็เลยว่า พระองค์พี่เนี่ยเอาดีแต่เจ้าของ มื้อแต่งงานก็คือสัญญากันแล้ว ว่าหนักซอยกันหาบ หยาบซอยกันดึง ปากของพี่ว่าฮักแต่นาง ฮักแต่นาง บัดมาฮอดเคิ่งทาง สิเอานางแลกคุเลยเด้เนี่ย ให้นางอยู่ นางสิอยู่ได้ติ ทุกข์ก็ทุกข์นำกันติล่ะ เฮาสองสามีภรรยาแล้ว ก็เลยเอาซั่นน่ะ สิไปสองคนเฮาเนาะ ลูกได้ยินก็ ว้าย อีพ่ออีแม่จะมาถิ่มลูกได้จังได๋ ก็เลยตกลงไปนำกันอ่อนหลอนเลย ทรัพย์สมบัติส่วนพระองค์บ่เอาไปติดตัวไป เอาไปแต่ชุดคาคิง แต่ปานนั้นก็ยังได้บริจาคไปตลอด กันนี่หิมพานต์ ทำดีมักมีอุปสรรค ฟังอีกเด้อแม่เด้อ กันเนี่ย กันที่สองเนี่ย ทำดีมักมีอุปสรรค อีแม่สิออกมานั่งฟังเทศน์นี่เป็นไดคนอยู่ในบ้านนี่ เขาว่าบ่ อย่าไปโดนแล้วเด้อ ไม่ไปเฝ้าหลาน เอากะเทศน์บ่จบแม่ก็บ่ได้มา มันสิตายหยัง ฟังจนตายบ่ได้ขึ้นสวรรค์ดอก เนี่ย หันใส่ชุดขาวมาทำวัตรทำบุญแล้ว จำศีลแล้ว ไปฮอดบ้านเขาก็ลู่ๆ ถามเป็นๆ ตัวนั้น โอ้ พระเจ้าบุญใหญ่คักเนาะ เพิ่นเอาแบกกระเป๋ามาแล้ว กูเมื่อยสิตาย มึงยังว่าใส่กูอยู่ติ อันพวกละคนเขาถามก็ตอบบ่เป็น ไปวัดได้หยัง ไปฟังเทศน์ได้หยัง ตอบเป็นๆ ตัวยายแต่ตอบบ่เป็น ได้บุญ บุญเป็นตัวจังใด อ้าว ให้เขาซ้ำ เขาบ่รู้จัก ตอบให้เป็นแม่ยาย ตอบแล้วบ่ให้ต้องมันถามอีก ไปวัดได้หยัง โอ้ย ได้ไปวัด จบบ่ยายบัด มันบ่ถามต่อเด้ ไปฟังเทศน์ได้หยัง ได้ฟังเทศน์ นั่น มันบ่ถามต่อเด้ยาย แต่ว่าอยากตอบเป็นปัญหาก็บ่ยากยาย ไปวัดได้หยัง ไปฟังเทศน์ได้หยัง ตอนให้เจ้าถาม ไปฟังเทศน์ได้หยัง กูก็ตาย มึงก็ตาย แต่กี้กูมืดมา กูประมาท เดี๋ยวนี้กูสว่างไปแล้ว แต่มึงมืดมา มึงประมาท ยังมืดไปอีก ประมาทตายซะ เห็นบ่ อันผู้ฟังเทศน์นี่สว่างไสว ยิ้มแย้มแจ่มใสไปภายภาคหน้า นั่น ทำดีมักมีอุปสรรค ฉะนั้นจุดนี้ล่ะ บางครั้งเฮาเฮ็ดดีแล้วเขาบ่ว่าดีนำเฮาเด้อีแม่ ชุดที่เฮาใส่มานี่เขาเอิ้นว่าชุดทำบาปบ่ลง งามงาม คันว่าชุดทำบาปบ่ลง อีแม่เคยใส่ชุดนี้ไปส่อนปลาจักเทื่อบ่แม่ บ่เนาะ เคยใส่ชุดนี้ไปตัดอ้อยบ่ บ่ อย่าบอกเด้อว่าใส่ชุดนี้ไปเล่นไพ่เล่นไฮโลนำเขายามสงกรานต์ บ่ นั่น ชุดนี้คันบ่งาม มื้อวันพระวันศีลบ่ได้ใส่มา ยามบุญสุนทาน วันนั้นวันนี้บ่ได้ไปเด้ นี่ อีแม่ ม่ทั้งหลายเนี่ย นั่น นี่คือเอิ้นว่าสุดทำบาปบ่ลง ฉะนั้นกัณฑ์นี้มีพระคาถา 134 พระคาถา คนดีทำดี มักมีอุปสรรค อย่าท้อ ท้อขอให้อดทน ยากจนขอให้แก้ไข ไม่ไหวขอให้หยุดพัก ถ้าไม่มีใครรักขอให้รักตัวเอง จบ 134 พระคาถา หิมพานต์ สาธุ ขึ้นกัณฑ์ที่สาม กัณฑ์ต่อมา วนปเวส วนแปลว่าป่า ปเวสแปลว่าเดิน วนปเวสแปลว่าพระเวสเดินป่า กัณฑ์นี้แนวใดคือหยัง ธรรมะ หลังจากพระเวสสันดรทานมานำทางจนรถม้ากะทาน เกิบเพิ่นกะยังทาน เพราะอยากได้กะจะได้โพด ดีอยู่มันบ่ขอสุด ทุกอย่างมันได้ปาโป้เข้าไปในนั้น มันกะขอเป็นอยู่ เพราะเพิ่นบ่ขี้ถี่จักอย่างเลย ก็เลยไปฮอดเมืองเกตราช พระราชาเกตราช อายุไล่เลี่ยงกันกับพระเวสสันดร ดีอกดีใจ แต่ว่าน้อยกว่า เข้าไปกราบ ได้ยินข่าวว่าพระองค์ถูกไล่มาจากเมืองพุ้น เนรเทศมา ข้าพเจ้ายังนับถือพระองค์ ขอให้พระองค์ขึ้นนั่งบัลลังก์ เป็นพระราชาเมืองนี้ ข้าพเจ้าจะเป็นผู้รับใช้ พระเวสสันดรเพิ่นก็บอกว่า เฮาเป็นคนมีโทษ เฮาบ่รับ แต่ว่า กัณฑ์ต่อไปพ่อตา วนปเวส 57 พระคาถา 57 พระคาถา เอา 57 ไปจุดต่อเลย หลังจากนั้น ก็เลยว่าขอป่าบ่องสงบสงัด เฮาขอปฏิบัติธรรม ก็เลยจัดให้คนรักษา ให้ป่าที่เหมาะสม คือเขาคีรีวงกต โดยให้คนไปรักษาอยู่สองคนใหญ่ๆ หนึ่ง ผู้ยิงธนูได้รับเหรียญทองโอลิมปิกแม่นที่สุด ยิงตั้งแต่บ้านโนนสว่างนี่ฮอดพุ้นน่ะ ชุมแพกักเลย ยิงไกลปานนั้นได้ยาย หลับตายิงก็แม่น มืนตายิงก็ถืก นายขมังธนูนามว่าเจตบุตรพราหมณ์ อีกคนที่สองเป็นนักบวชฤๅษีผู้ทรงฤทธิ์ ชื่ออจุตะฤๅษี ด่านแรกให้นางพรานเจตบุตรเป็นผู้เฝ้า ด่านที่สองอจุตะฤๅษีเป็นผู้เฝ้า อย่าให้ผู้ใดมารบกวน คันผู้ใดสิมาแสดงฤทธิ์แสดงเดชเฮ็ดบ่ดีกับพระเวสสันดรกับนางมัทรีกับหาญชาลี ให้ฤๅษีจัดการเลย ผู้ใดเข้าออกเจ้าต้องถามก่อนว่าไปเฮ็ดหยัง กัณฑ์นี้ นายพรานเจตบุตร เป็นคนมีอำนาจแต่ไม่ขาดปัญญา แต่ขาดปัญญา กัณฑ์นี้เพิ่นบอกว่า มีอำนาจแต่ว่าขาดปัญญา ความหมายคือหยัง มีอำนาจขาดปัญญา แต่ว่ากัณฑ์นี้ เบิ่งเอาง่ายๆ ก็คือว่ามิตรแท้มิตรเทียมนั่นล่ะ มันเป็นรอยต่อระหว่างกัณฑ์วนปเวสกับจุลพล หมายความว่ามิตรแท้มิตรเทียม มิตรแท้คือพระราชาเกตราช บ่ได้ว่าเพิ่นเป็นนักโทษ สิยกพระเวสสันดรเป็นพระราชา บ่ได้ว่าเพิ่นถืกเนรเทศมา แต่ว่าเคราะห์กรรมมาฮอดเพิ่นซื่อๆ ขอให้พระองค์และซอยทุกวิถีทาง ให้คนไปรักษา เอาป่าเขาคีรีวงกตเป็นสวนดอกไม้ เป็นสวน เป็นพระราชอุทยานของเพิ่นยกให้เลย เห็นบ่ เพื่อนแท้มีมาก เพื่อนไม่แท้ก็มีมาก มาเบิ่งมิตรแท้มิตรเทียมบัดนี้ มิตรแท้ หนึ่ง สอง สาม สี่ มิตรเทียม หนึ่ง สอง สาม สี่ มีอย่างละสี่ มิตรแท้มีสุขร่วมเสพ เห็นว่าอีพ่อเพิ่นมีความสุขในการรักษาวัฒนธรรมประเพณี มีความสุขในการก่อสร้างศาลาหลังบักใหญ่ วาดภาพสวยๆ งาม ออกแบบเอง ส่วนพี่ส่วนน้องเพิ่นบ่ได้เฮ็ดผู้เดียวเด้ แม่นเพิ่นเป็นผู้แนวความคิดพาเฮ็ดก็จริงอยู่ แต่เพิ่นก็บอกพี่บอกน้องซอยกันเด้อ ไผสิจองภาพนั่นเนาะ ไผสิเฮ็ดอันนี้เนาะ อันนั้นมาซอยกัน พี่น้องเฮาก็บึ้มๆๆๆ แห่มาแห่แผ่นดำ นั่น มีสุขร่วมเสพคือมิตรแท้ สอง มีทุกข์ร่วมต้าน ยามมีปัญหา ยามเกิดทุกข์ ยามเกิดลำบาก ผู้ใดมาซอย เพื่อน ดูแลกันยามเจ็บไข้ เพิ่นจึงบอกว่า ปลาอาศัยน้ำ น้ำกะเพิ่งวังปลา ปลาอาศัยวังเวิน จันทร์ลอยน้ำ น้ำคือนา ทามอาศัยห้วย งัวควายอาศัยแอก ผีตาแหกอาศัยไก่ต้ม จั่งโดดร่มคือจากค้อน คือจั่งดงดอนอาศัยป่าไม้ นกไซอาศัยกล คนกะอาศัยคน เบิ่งกันกะพอดาม คือจั่งน้ำอาศัยหม้อ หม้อมออาศัยสองข้อง อาศัยไม้ข้องตีได้จั่งค่อยดัง เพราะฉะนั้นเฮาอย่าได้โลดเลี้ยวพยาบาทปองขวน เฮาได้ซิงซังให้ฮักแพงกันไว้ เวลาเจ็บเวลาไข้ ไผได้น้อยสิมาเบิ่ง นอกจากพี่และน้องไปแล้วก็บ่มี ผู้อื่นดีท่อฟ้า มันบ่ท่อไทโต มันบ่คือไทเฮาผู้ทรงแกงแลงเช้า อยู่ก็เลี้ยงกาย ตายเลี้ยงวิญญาณ เนี่ย มีสุขร่วมเสพ มีทุกข์ร่วมต้าน สาม คัดค้านคนติสหาย คันผู้ใดมาว่าหมู่เฮาบ่ดีนี่ ด่าเลยตั๊ว หาว่าบ่แม่นดอก เราบ่เป็นจังซั่นเด้ล่ะ เนี่ย เขาเรียกว่าคัดค้านคนติสหาย คือแก้ต่างแทน เอ๊ะ ยายเป็นหยังลาวคือบ่มาเนาะ มื้อนี้เนาะ ลาวเจ็บขาตั๊ว ลาวไปโรงพยาบาล ลาวขอพักฟื้น เฮ้ย คนขี้คร้านจังซั่นสิมาได้จังใด พวกน่ะ พวกซังเฮาว่า เห็นบ่ อันนั้นบ่แม่นมิตรแท้ และอภิปรายคุณงามความดีของเพื่อน ยกย่องทั้งต่อหน้า ยกย่องทั้งลับหลัง บางครั้งนี่ยกย่องที่ต่อหน้าอย่างเดียวก็บ่ได้เนาะแม่เนาะ อย่างพิธีกรโฆษก ยามอวยพรนี่ ผู้ลางคนนี่ก็บ่ยอมทานง่ายๆเด้ คันเขาบ่อวยพรให้เนาะแม่เนาะ พอพาให้ทานไปแล้วนี่ พอให้ทานไปแล้วนี่ นะ ก็มีความสุขความเจริญ บางผู้ลางคนทานไปแล้ว คาอึกอึกอักอัก อักอักอึกอึกอยู่ในใจ ย้อนหยัง ย้อนบ่ทันได้ให้พร อีแม่ฟังดีๆเด้อครับ ให้พร บางอันให้ก็ตกใจอยู่เด้ ทาน 10 ทาน 5 ขอให้ขึ้นสวรรค์ชั้นฟ้า มันตกแล้วก็เอาขึ้นใหม่ บ่เป็นหยังดอกยาย เพิ่นมาเตะ เพิ่นมาติ่งโต๊ะ มันก็เลยหลุด บ่เป็นหยังดอก ทาน 10 ทาน 5 ขอให้ขึ้นสวรรค์ชั้นฟ้า ชั้นย่อนๆ อีแม่มักอยู่บ่ นั่งย่อนๆจังซี้ คันย่อนๆนี่มันตกไวเด้ ให้ว่าไปฟังเบิ่งดีๆ ขอเป็นชั้นหนาๆได้บ่ ขอเป็นชั้นในๆได้บ่น้อ สวรรค์นั่นอย่าให้เป็นชั้นอันย่อนๆเถาะ มันสิตก เห็นบ่ อันตกใจแฮงอีแม่ ทานข้าวปลูก ทานลูก ทานหลาน ทานต้นข้าวให้ใหญ่ต่อเพื้งตาล มึงดูยาย ลำข้าวให้สูงเพียงลำตาล โอ้ สิได้ปีนเกี่ยวเอาบ่บาดเนี่ย ต้นหนึ่งต้นหนึ่งข้าวเจ้าสิเกิดขึ้นสูงเท่าลำตาล โอ้ โต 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 ยาย 10 ต้น สูงเจ้าสิได้จักต้น เอามื้อหนึ่งเอายายปีนต้นตาล ลงต้นตาล ปีนต้นตาล ลงต้นตาล ต้นตาล ต้นตาล ต้นตอตายอยู่นั่นแหล้ว ยากลำบากเข้าไปอีก อันนั้นเป็นคำอวยพรซื่อๆดอก ฉะนั้นกัณฑ์นี้ วนประเวศน์ เอิ้นว่าเป็นกัณฑ์เพื่อนดี มิตรแท้มิตรเทียม มิตรแท้มีสุขร่วมเสพ มีทุกข์ร่วมต้าน คัดค้านคนติสหาย อภิปรายคุณงามความดีของเพื่อน มิตรเทียม ปอกลอกทั้งปี มีดีแต่พูด ครบสูตรเรื่องประจบ ชวนคบทางฉิบหาย อันนั้นมิตรเทียม ปอกลอกทั้งปีก็หมายถึงว่ามาล่อพี่ล่อน้อง เอาเงิน เอาทรัพย์สินเงินทอง เอาชื่อเสียงมาไปขาย มีดีแต่พูด นี่คือพวกหาเสียงเนี่ย คันดีแต่เว้าก็บ่ต้องไปเลือกแม่มัน เลือกมันเอา คันมันเฮ็ดพร้อมเฮ็ดนำก็จั่งเลือกมัน มันเรื่องของซุมเจ้าดอก ไม่เรื่องของข้อย ปอกลอกทั้งปี มีดีแต่พูด ครบสูตรเรื่องประจบ และชวนคบทางฉิบหาย พาไปเฮ็ดแต่ของบ่ดี ฉะนั้นกัณฑ์นี้ประดับพระคาถาด้วยคาถาทั้งเบิด 57 พระคาถา นิฏฐิตา วนประเวศน์ มุย ขึ้นกัณฑ์ต่อมา กัณฑ์จุลพล กัณฑ์มหาพล จุลพล มหาพล จุลแปลว่าป่าน้อย มหาพลแปลว่าป่าใหญ่ จุลพล เอากัณฑ์นี่ก่อนแล้วกัน กัณฑ์ชูชก ชูชกเนี่ย ก่อนจะฮอดจุลพลมหาพล ชูชก กัณฑ์ชูชกเนี่ย ประดับประดาด้วยคาถา 79 พระคาถา อีพอหา 79 จดเลย เดี๋ยวอีพอได้จุดตามเพี้ยนแล้วสิงง ก็เลยบอกเล่าตามนี้ 79 พระคาถา ชูชกเป็นคนเกิดในตระกูลที่มั่งมี ชูชกเป็นคนเกิดในตระกูลที่ จักโมงแล้วอีพอตอนนี้ จัก 5 โมงบ่ 5 โมงครึ่ง บอกอาตมาทีหนึ่ง จัดไปโลด 5 โมงครึ่ง แล้วก็จั่งเบรกพัก เหลือเวลา 30 นาที ฉันทันอยู่ดอกยาย แล้วจั่งเทศน์ต่อ บ่จบก็จั่งเอาต่อ ข้อยบอกแล้วว่าคันบ่จบตอนเช้าเอาตอนเที่ยง บ่จบตอนเที่ยงเอาตอนแลง บ่จบตอนแลง ทุกเจ้าเทศน์กันเอง ข้อยสิกลับบ้านก่อน ไล่ไปยาวจนจบกัณฑ์สุดท้ายล่ะ 19 กัณฑ์มื้อนี้ยาย ยาวเลยวันต่อ ชูชกเป็นคนเกิดในมั่งมีตระกูลที่ทรัพย์สินเงินทองเยอะแยะมากมาย แต่เมื่อชูชกเกิดขึ้นมาแล้ว กลับทำให้บ้านต้องสาแตก แปลว่าสาแหรกแตกหาย ข้อยโทรกลับมาก่อนหายเบิด และคนในบ้านในเมืองกลับผิดอกผิดใจกัน เขาเรียกว่าคนกาลกิณีมาเกิด พ่อไปอยู่ในท้องแม่ ทำให้แม่แพ้ท้อง คนบุญไปอยู่ในท้องมารดา ทำให้มารดาเป็นคนใจบุญ อยากทำบุญสุนทาน เช่น เจ้าชายสิทธัตถะพระพุทธเจ้าเรา พระนางสิริมหามายา อยากทำบุญสุนทาน อยากไปกลับบ้านหาพ่อหาแม่ที่เมืองเทวทหะ จึงไปคลอดพระพุทธเจ้าหรือเจ้าชายสิทธัตถะที่สวนลุมพินีกลางป่าระหว่างกรุงเทวทหะและกรุงกบิลพัสดุ์ แต่ว่าชูชกอยู่ในท้องแม่กลับทำให้แม่ปั่นป่วน และอยากหยังบ่อยาก อยากกินปิ้งซ้าง ยายเอ้ย เนี่ยผู้ใดเอาซ้างมาเป็นอาหารฆ่ากันแต่ละเทื่อ ซ้ำมันสิตาย เอาอยู่ยืนซ้ำ ปิ้งไก่ได้บ่เฒ่าป้า ปิ้งไก่เขาสวนกวางพุ้นเด้ ปิ้งไก่วิเชียรบุรีพุ้นเด้ ปิ้งไก่พังโคนพุ้นตั๊ว ปิ้งไก่ผานกเค้าตั๊ว บ่ กินปิ้งซ้าง มาม่าตราช้างน้อยได้บ่ บ่ เบียร์ตราช้างได้บ่ บ่เอา ปิ้งซ้าง พ่อชูชกตั้งใจอยากทำให้อาการแพ้ท้องของภรรยาหาย ก็เลยเข้าป่าไปหาซ้างอีแม่ พากันเอาลูกศรอาบยาพิษไปยิงซ้าง ไปกับเพื่อน ยิงซ้าง ชึ้ง ซ้างตัวหนึ่งตาย กำลังสิปาดเอาเนื้อมัน ซ้างพี่น้องมาแต่ทางไหนบุบ่เนี่ย ยายกำลังเอาเนื้อเขาอยู่นี่ โว้ย มันก็เหยียบเอาไล่เอาตัวเนาะ พี่น้องมันตายเนาะ มันก็ไล่ตุ๊กตัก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 เอายายบัดเนี่ย พอไล่เอาแล้วบัดเฮ็ดจั่งใดบ่ยายบัดเนี่ย ตายคาตีนซ้างนั่นแหละ พ่อชูชกอะ พอชูชกตายปั๊บ พี่น้องรอดก็เลยกลับไปบ้าน แม่ชูชกกำลังสิออก 9 เดือนแล้วเด้ยาย ก็เลยไปบอกผู้กำลังตั้งท้องว่า อันมีข่าวดีและข่าวร้าย เจ้าสิฟังข่าวหยังก่อน ข่าวดีก่อนก็แล้วกันเด้อพ่อลุง ได้เนื้อซ้างมาแล้ว เขากำลังปิ้งให้ เซาละละอาการแพ้ท้องเจ้าบัดนี้ ข่าวร้ายเด้ ผัวเจ้าตายคาตีนซ้าง เออ แม่ชูชกตายคาที่เลยช็อกตาย ชูชกเบ่งออกก็บ่ออกอีแม่ หมอตำแยได้ดึงขาซอยซอยสิออก ออกมาก็จับโยนถิ่มเบิดแฮง คือจั่งผีหัวหยองๆ หนังเหี่ยวๆ เป็นตาย้านแม่อีแม่ เขาเว้าความฮ้ายของลาวนี่ครับ สุดท้ายพี่น้องบ่มีผู้ใดเลี้ยงจักคน ลาวก็เลยไปออกหาขอทาน บ่องนั่นบ่องนี่ กัณฑ์นี่ความหมายคือหยัง กัณฑ์ชูชก หนึ่ง เป็นคนมัธยัสถ์ ชูชกเป็นคนมัธยัสถ์เด้อีแม่ เห็นช้างขี้จะไม่ขี้ตามช้าง ชูชกอะ หมายความว่าหยัง มีเงินเก็บอย่างเดียว แต่บ่ใช้ ขออย่างเดียว มีเงินเก็บอย่างเดียว จนมีเงิน 100 กหาปณะ คันนับเป็นเงินซุมื้อนี่ก็หลายแสนบาท บ่ใช้ ขออย่างเดียว บ่ใช้ ขออย่างเดียว เป็นคนมัธยัสถ์ แต่ชูชกนั้นเป็นคนมักมากในกาม เป็นคนโลเล เนี่ย กัณฑ์เนี่ย และภรรยาของชูชกนางอมิตตา หรืออมิตดาเนี่ย เป็นคนดีแต่ไม่มีความมั่นคง เฮ็ดอุปัฏฐากนายชูชกอย่างดี ข้าวเกียบตกลงมา สงสัยบ่ปิ้งยาย เขาเจ้าห้อยไว้ บ่ได้ตกมา ว่าเอาไปปิ้งแหน่ ใส่เพลก็ดี มันว่า สงสัยมันอยากใส่เพล ข้าวเกียบยังแซ่บบ่ได้นี่ น่ะ ใส่เกลือตดหมาบ่ซุมื้อนี่ยาย เออ คันบ่ใส่ก็แล้วไป คันใส่แล้วมันหอม สุดท้ายท้ายสุด นางอมิตดาเป็นคนดี แต่ว่าบ่มั่นคง เห็นผู้อื่นว่าแหน่ เห็นผู้นี้ว่าแหน่ อันย้อนมึงนี่ล่ะ มาเฮ็ดผัวดี อุปัฏฐากผัวดี ดูแลผัวดี ผัวสุกูจึงตีเอาด่าเอา ตีเอาด่าเอา ว่าสุกูบ่ดี มึงอย่าอยู่เถาะ เห็นบ่ คนดี พอนางไม่มั่นคงแล้ว จากนั้นมานางก็ไม่ทำหน้าที่ของนาง พอไม่ทำหน้าที่แล้ว ก็พลานไปถึงนายชูชก คันเจ้าบ่ไปขอคนใช้มา ไปซื้อคนใช้มา ไปจ้างคนใช้มา ข้อยสิบ่อยู่นำเจ้า สิหนีไปอยู่นำพ่อนำแม่ พอเมียเว้าคำนี้ปั๊บ คันซื้อกูก็ต้องใช้เงิน เอ๊ะ มันมีผู้ใดอยากขอลูกง่ายๆแน่นอน เมียก็อัปรีย์ให้ อันนางอมิตดา ข้อยก็ได้ยินข่าวพระเวสสันดรมีลูกอยู่สองคน บ่ได้ขอเพิ่นก็ให้ ไปขอมาเทื่อกันหาชาลีมาเป็นขี้ข้าซุมเฮา โอเค โอเค นั่นเห็นบ่ยาย คนซั่วซวนคนซั่ว คนซั่วก็เลยซวนคนซั่ว คนซั่วก็เลยพาคนซั่ว คนซั่วก็เลยไปหาคนซั่ว คนซั่วก็เลยซั่วซั่วนำกัน ฉะนั้นกะหนี้สู้ศก เป็นคนมัธยัสถ์คือเก็บหอมรอมริบ แต่เป็นคนมากๆ ในกามไม่ดี เป็นคนโลเลไม่ดี เป็นคนไม่มั่นคงก็ไม่ดี ฉะนั้นการที่เราจะรักษาทรัพย์สมบัติให้อยู่ได้ดี ก็ต้องอาศัยดีที่เรามีอยู่ รักษาดีที่มีและรักษาดีที่มีนั้นให้คงทน อ้าว 57 พระคาถา แล้ว 79 พระคาถา สู้ศกนิฏฐิตา วันนั้นประเวศ 57 สู้ศก 79 ต่อไปจุลพล จุลพล 35 พระคาถา อีพ่อเห็นไป 35 พ่อ ต้องบอกอีพ่อก่อนมันสิจุด จุลแปลว่าน้อย พลแปลว่าป่า ป่าน้อย อีแม่เคยได้ยินคำนี้บ่ สมัยนี้ หอมดอกจิกคิดฮอดความหลัง หอมดอกฮังคิดฮอดความเก่า หอมดอกขัดเค้าคือจั่งสิเฒ่าบ่เป็น หอมดอกจิกคิดฮอดความหลัง อดีตจะหมดจด อนาคตจะสดใส ต้องเริ่มที่ปัจจุบัน หอมดอกฮังคิดฮอดความเก่า ลืมอดีตสร้างอนาคตเพื่อปัจจุบัน อดีตจะหมดจด อนาคตจะสดใส ต้องเริ่มที่ปัจจุบัน หอมดอกขัดเค้าคือจั่งสิเฒ่าบ่เป็น ซุมื้อดอกขัดเค้าอยู่นำผู้เฒ่าหลายหลาย หัวหงอกก็ย้อมใหม่ ดอกขัดเค้าเข้ามาเทิงหัว คิ้วมันย่านก็ไปเขียนคิ้วใหม่ให้มันโก่ง ดอกขัดเค้าเข้ามาอยู่คิ้ว ปากบ่แดงก็เอาลิปมาทา ดอกขัดเค้าเข้ามาอยู่ศพ เนาะแม่เนาะ ผู้ลางคนก็ไปแต้มหน้าใหม่ โอ้ย แม่ใหญ่หนึ่งปีกายนี่ลาวไปแต้มหน้าใหม่ ลาวตายคาโรงพยาบาลแม่อีแม่ ลาวไปศัลยกรรมหน้าใหม่ ลาวทนพิษบาดแผลบ่ได้ เลือดออกหลายโพด ตายจ้อย เลือดเลี้ยงบ่ทัน 300,000 กว่าบาท เสียเงินในโรงพยาบาล เขาเลยบ่กล้าเอาซ้ำดอก ซุมเจ้ายังคิดสิเปลี่ยนหน้าใหม่อยู่บ่อีแม่ หรือเอาหน้าเก่านี่ อันผู้ลางคนเปลี่ยนหน้าดารา แต่ว่ากัดปากหมาคือเก่าล่ะแม่ แก้มเหมือนญาญ่า แต่กับปากหมาคือเก่านะแม่เนาะ เว้าบ่ม่วน มันบ่เปลี่ยนหัวใจจักเทื่อเลย ฉะนั้นจุลพล แปลว่ามีอำนาจแต่ว่าขาดปัญญา นายพรานเจตบุตร ดักผู้ใดบ่ให้เข้าป่าหาพระเวส แต่ว่าไปถืกสู้ศกลวง สู้ศกลวงจั่งใดอีแม่ สู้ศกนี่ลวงว่ายก อีสานบ้านเฮายามเพิ่นเทศน์เพิ่นว่าบั้งปลาแดก ข้อยไปประเทศอินเดียแล้วอีแม่ ไปบ้านสู้ศก เขาบ่มีปลาแดกกิน ไปว่าพวกเทศน์ตั๋วข้อย ข้อยก็เลยไปถามว่าอันบั้งที่ทำกับข้าวอยู่ข้างในมันอะไร อันใส่น้ำบ้านเฮาเอิ้นบั้งคิงเนาะ นะ ปฏิทินตกเบิ่งข้อยย้ายปฏิทินบ่ได้เทศน์ดอก ข้าวตู้ ข้าวตู้ ข้าวตู้นี่ล่ะ อินเดีย บ้านเฮาเอิ้นว่าข้าวหลาม แต่ว่ายามเดินทางไกล เขาเจ้าสิเอาข้าวตู้เนี่ย ยัดใส่กระบอกไม้ไผ่ เอาความร้อนลวก ข้าวตู้ อินเดียเขาเอิ้นเด้อีแม่ หมอนนี่มันหาหม่องนั่งยาก มันบังคับข้อยโพด เอาหมอนน้อยๆ ก็บ่ หมอนน้อยๆ ใหญ่มันเลย มันพิงก็บ่ได้ ข้อยเหลือเตียงเดียวน้อยๆ ข้อยสิตกธรรมาสน์นี่นะ มีอยู่หมอนน้อย มีอยู่อีแม่ แต่ว่าเอาหมอนใหญ่มา มันก็เลยยากเนี่ย ก็เลยเอาหมอนเต็งไป แต่ก็ดีแล้ว ไว้พิงนะ ยิ่งกันสู้ศก พ่อใหญ่สู้ศกนี่ หลายคนไปเว้าให้ลาวผิดเด้อีแม่ ถามว่าสู้ศกเป็นคนจังหวัดใด ประเทศใดก่อน ประเทศอินเดียเด้อ ถามว่าลาวเคยมาเมืองไทยบ่ อันนี้บ่ฮู้ เพราะข้อยก็บ่เกิดทันลาว แต่ว่าในจังหวัดประเทศไทยนี่สู้ศกมาเบิดแล้ว และพระนักเทศน์เพิ่นสิมักเทศน์ใส่กันสู้ศก คันบ่เทศน์ปั๊บเพิ่นสิเอาย่ามมาห้อยไว้นี่ล่ะ มันหมานตัวอีแม่ เฒ่าทรงหลงลงไปไทยไปลาง ขอทุกอย่างกัน ขอเงินขอทอง ไประยองขอหวี วะ สู้ศกบ่เคยมาเมืองไทย ไปฮอดระยอง เพิ่นว่าไหม ไประยองขอหวี ไปลพบุรีขอไก่ พุ้นน่ะ ขอไปพุทธพืชวัน ไปลพบุรีขอไก่ ไปเชียงใหม่ขอสาด พุ้นน่ะ ไปขอสาดฮอดเชียงใหม่พุ้นน่ะ ไปโคราชขอหมอน ได้สาดแล้วมาเอาหมอนอยู่โคราชเนี่ย ไปยโสธรขอขี้กระบองดอกมาไต้ พุ้น ไปฮอดยโสธรเอาขี้กระบองมาไต้ ไปอำเภอศรีเชียงใหม่ ขอกระด้งกับแห นั่น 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 ฮอดศรีเชียงใหม่หนองคายเนี่ย ลาวบ่เคยมา จั่งได้ไปว่าให้ลาวมาฮอดพี้ มาฮอดอำเภอชุมแพ มาฮอดจังหวัดชุมแพ ต่อไปสิมาเข้าบ้านเฮานี่ บ้านโนนสว่าง ต้องลงสระอาง สระอาง จั่งสิมาได้ มาฮอดอำเภอชุมแพ ขอขันและอาง มาฮอดแม่ออกพ่อออกบ้านโนนสว่าง นั่นเห็นบ่ อ่างอีหลีอะ ขอนำเจ้าดอกคู่สู่คน นั่นเห็นบ่ นั่นชูชกเพิ่นเว้าฟังเด้ ฉะนั้น พอชูชกยกบั้งเข้าตู้ มึงบ่รู้จักติ กูคือทูตประจำเมืองสีพี สิมาสืบเสาะหาข่าวพระเวสสันดร มึงเป็นขี้ข้ามาใส่ผู้ใด มึงอยากติดคุกติดตาราง ถืกประหารเก้าเจ็ดชั่วโคตรเจ้ นายพรานจิตรบุตรมีอำนาจ คือบ่ผู้ใดเข้าผู้ใดออกก็ได้ แต่ว่าขาดปัญญา บ่ได้เรียนหนังสือ โอ้ย ขอโทษท่านพราหมณ์ ผมผิดไปแล้ว ขอโทษท่านทูต ผมผิดไปแล้ว มาหยังน้อ มาสืบเสาะ มึงอยากถูกโทษประหารเนี่ย เอาไปเอามาก็เลยเลี้ยงดูปูเสื่อพราหมณ์จนดียิ่ง นี่คือจันทร์จุลพล มีอำนาจแต่ว่าขาดปัญญา ก็ไม่เกิดความสุขอุราขึ้นในท่ามกลางระหว่างการปฏิบัติ 35 พระคาถา จบ ตีฆ้องให้นายโยม มุย ป๊าด สุเจ้ามานั่งนี่แนวต้อนหลายยาย ไปเอากระสอบมาใส่ต่อไปว่า แลคตาซอยก็ได้ น้ำขิงน้ำนมก็ได้ ข่อยนั่งอยู่นี่ก็บ่ได้กินหยังจักคำอยู่ยาย แต่สุเจ้ากินเอากินเอา ข่อยละงึดคักหลาย เทิงมาม่า เทิงอีหยังเพิ่นเอามาให้ก่อน เทิงของหวาน บักขามกวน เดี๋ยวสิว่าอาตมาซื่อๆ เบิ่งภาพพวกเบิ่งคนน่ะ เทิงบักขามกวน เทิงแลคตาซอย อันมาไหนก็หาบมายังคัก โอ้ย บัดของข่อยบ่ทันได้มีหยังอยู่ยาย ซุมเจ้าก็เลยเนาะ เฮ็ดบาปผู้เฮ็ดหา ไป แต่ผมมาแล้ว ว่าไปแล้วนะ ขาดกันเลย เอ้า เดี๋ยวก็จบกันจุลพลก็สิ เอาได้ยายเด้อ เตรียมไว้เลย จบกันมหาพล คันบ่ยาวก็อีกจักหน่อยหนึ่ง เดี๋ยวอีบอยแล้วสิมาบอกข่อยดอก ต่อไปนะ เพราะหลวงพ่อครูบาอาจารย์มันก็มาพอดีเลย จะได้ฉันเพลกัน แล้วก็ตั้งเทศน์ต่อ กันมหาพล มหาแปลว่าใหญ่ พลแปลว่าป่า หลังจากผ่านป่าน้อยไปแล้ว บัดนี้พาป่าใหญ่ ป่าใหญ่นี่แม่นหยังยาย พอไปถึงด่านที่สอง ถึงอจุตฤๅษี ฤๅษีผู้รักษาพระเวสสันดร ใครที่จะมาทำคุณไสย มาทำไม่ดี ปล่อยคาถงคาถา อจุตฤๅษีเนี่ยเก่งมาก เก่งอภิญญาญาณมาก แต่ว่าชูชกมาแกก็ไม่ต้อนรับ ชูชกมาแกก็ไม่สนใจ แต่สุดท้ายท้ายสุดก็ยังแพ้ชูชกวันยังค่ำ เพราะว่ามี อันแรกนายพรานจิตรบุตรมีอำนาจแต่ว่าขาดปัญญา แต่ว่าฤๅษีอจุตฤๅษีฉลาด แต่ว่าขาดเฉลียว ฉลาดแต่ขาดเฉลียว ลืมเหลียวเบิ่งว่าสันดานของคน สันดานของชูชก เขาสามาว่าจั่งใดก็จะเฝ้าเชื่อง่ายๆ อ้าว ฮ้อนได้แล้ว อ้าว อาตมาเอาก้อนเดียวเท่านั้นล่ะ ที่เหลือก็เอาแจกทานต่อ ว่าได้แล้วสิร่ำสิรวยเด้อ แล้ววันที่ 1 ตกปุกตกปักใส่ชุมเจ้า เนี่ย ข่อยก็รวยคือกัน บ่ได้ก้อนหนึ่งคือกัน นี่ ตกใส่ข่อยเลย อนุโมทนาเจ้าภาพ หัวแต่ได้ครั้งแรก ซุมเจ้าได้ไปตัวกองเอเล่แล้วหมดอยู่ข้างหน้า ข่อยบ่ทันได้จักรอบอยู่ หัวแต่ได้ฮ้อนเนี่ย สาธุเด้อ คันบ่ว่ากันเลยบ่ได้ชนะ นายพราน หลังจากปล่อยชูชกเข้ามาแล้ว อจุตฤๅษีบ่คุยนำพราหมณ์ตั้งหลายมื้อ จนสุดท้ายรอเวลาอันสำคัญ พราหมณ์ก็เลยไปเว้าต่อหน้าของฤๅษีว่า ท่านสิเฮ็ดตระกูลผมเสียหาย ตระกูลผมเป็นตระกูลบ่แม่นต่ำต้อย เป็นตระกูลวงศ์พราหมณ์ คนนับหน้าถือตา ท่านเป็นถึงนักบวช ยังมาเข้าใจผมผิดว่าสิมาขอลูกขอเมียขอเวสสันดร ผมเพียงแค่มาสืบเสาะเบิ่ง ผมเป็นคนชาวเมืองสีพี ผมกำลังสิมาสืบเสาะเบิ่งว่าพระเวสสันดรยังอยู่ดีสบายบ่ สิกราบไปทูลพระราชา สิกราบไปบอกเจ้าเมืองฟัง เขาถามมามาแล้วนี่หลายปีหลายชาติหลายเดือนแล้วเนี่ย ผ่านมานี่ ท่านเป็นนักบวช บ่สมควรเป็นนักบวช ขาดเฉลียวอีแม่ ฉลาดแต่ขาดเฉลียว สุดท้ายก็หลงกลนายพรานจนได้ โอ้ นายพราหมณ์จนได้ ก็เลยบอกว่า โอ้ย ท่านพราหมณ์ อาตมาขอโทษ บ่ต้องมาเว้าดอก ว่าซั่นว่า สุดท้ายก็ เอ้า อาจารย์ก็อยู่กินดี อิ่มหนำสำราญ อาบน้ำอาบท่า กินผลหมากรากไม้ ฤๅษีดูแลอย่างดี ก็เลยปล่อยเข้าไปสู่ป่า เพื่อ พื่อเข้าไปหาบรรณศาลา หาพระเวสสันดร กัณฑ์กัณฑ์นี้จึงเอิ้นว่ากัณฑ์มหาพล กัณฑ์มหาพลมีคาถาทั้งเบิด 80 พระคาถา กัณฑ์มหาพลเนี่ย 80 พระคาถา ความหมายในจุดนี้ กัณฑ์นี้ได้คือ ฉลาดแต่ว่าขาดเฉลียว ก็ตกเป็นเหยื่อของคนที่ฉ้อโกง ฉลาดแกมโกง เห็นบ่อีแม่ บ้านเฮาก็บ่แน่เด้เนาะ ฉลาดแต่ขาดเฉลียว อีแม่แบ่งไฮ่แบ่งนาให้ข่อยแหน่ ว่าหยัง เอาลูกให้แม่ อันนั้นก่อน อย่าฟ้าวแบ่งเถาะ อ้ายเอื้อยก็บ่ทันได้มา ย้านแต่ข่อยบ่เลี้ยงเจ้าแท้ ฮะ ย้านแต่บ่เลี้ยงแท้ มาเจ้าคันนี้ เออ ได้แล้วก็เลี้ยงคือเก่าน่ะ เออ คันแบ่งไปแล้วมันก็สิบ่ยากเด้เนาะ กูตายไปก็สิบ่ได้เถียงกัน อ่ะ แบ่งให้มันแล้วซะ แล้วอีหลีอีแม่ แบ่งแล้วจากมื้อนั้นมา มันบ่มาหาซุมเจ้าจักเทื่อเลย บัดนี้เฮือนไผเฮือนมัน มีลูกอยู่สองคนอีแม่เอ๋ย เลี้ยงมัน ขายหมูขายงัวขายควายส่งมันเรียนจนจบ พอเป็นข้าราชการ มันน่ะบ่มาอยู่นำอีบัด ผู้เฒ่าก็จักสิว่าจั่งใด ไห้เข้าวัด พระเทศน์ก็ไห้ พระคุณพ่อพระคุณแม่ก็เลยถาม เป็นหยังยายคือไห้ มีลูกอยู่สองคน ขายนาขายไฮ่ขายหมูขายงัวขายควาย เลี้ยงมันจนเรียนจบ ได้เป็นข้าราชการทุกคน แต่มันบัดแย่งกันเลี้ยงแม่คุณอาจารย์ เอ้า ลูกแย่งกันเลี้ยงสิบ่ดีหรือยาย ผู้หนึ่งอยู่ครอบครัวอยู่เทิงเชียงใหม่ ผู้หนึ่งมีครอบครัวอยู่ทางบุรีรัมย์ มันแย่งกันเลี้ยง เอ้า ก็เลี้ยงกัน แย่งกันเลี้ยง แต่มันดี ผู้อยู่เชียงใหม่ไล่ไปอยู่บุรีรัมย์ ผู้อยู่บุรีรัมย์ไล่ไปอยู่เชียงใหม่ ผู้ข้าก็เลยจักสิไปอยู่นำผู้ใด ก็เลยได้มาอยู่นำพระ เห็นบ่ อ้าว กัณฑ์นี้ 80 พระคาถามหาพล นิฏฐิตา เอวัง ตีฆ้อง เมื่อย เหลือกุมาร มัทรี สัตบรรณ มหาราช ชากษัตริย์ และก็นครกัณฑ์ และกัณฑ์ฉลองอีกเจ็ดกัณฑ์ ฉันเพลแล้วจั่งสิว่าต่อ ตอนนี้ลงไปฉันเพลก่อนเนาะ บ่แม่นฉันเพลธรรมดาละ ฉันเช้าพร้อมบ่ล่ะ มาบ่ทันฉันเช้านิดนึง ฟ้าวนำแม่ออกมา ฉันอยู่วัดหน่อยนึงก็เลยมานี่พอดี อ้าว อนุโมทนาเนาะ เดี๋ยวนั่นต่อจั่งว่าฟังเทศน์ต่อ อ้าว อนุโมทนา สาธุ สาธุ